ބިސްމިއްލާހް، އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ސިއްހަތުގެ އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ. އަޅުމެން ސިއްހަތު ޕްރޮގްރާމަކީ ކޮންމެ ހަފްތާގެސް ބުރާސްފަތި ދުވަހުގެ ރޭ 9އަކުން 10އަކަށް ދާރިސް ޓީވީން ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުމެން ކުރިއަށް މިގެންދަނީ 34 ވަނަ ޕްރޮގްރާމް. ހަމަ ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކު އަޅުމެންނަށް މިހާ ގިނަ ޕްރޮގްރާމްތަކެއް މި ގެނެވެނީ. ތިބޭފުޅުން އެއްވެސް ސުވާލެއް އޮތްނަމަ އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް މެސެޖް ކޮށްލައްވާނީ SH ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ. މެސެޖް ކޮށްލައްވާނީ 14581އަށް. އަދި ޑޮކްޓަރާ ވާހަކަފުޅު ދައްކާލަން ހަމަ ބޭނުން ނަމަވެސް މެސެޖް ކޮށްލައްވާނީ SH ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ އެބޭފުޅެއްގެ ނަން ލިޔުއްވާފަ 14581އަކަށް. އަޅުމެން ސިއްހަތުގެ ޕްރޮގްރާމްގެ މައިގަނޑު މަގްސަދަކީ ބައްޔަށް ފަރުވާކުރުން. ބަލި ދެނެގަތުން، ބައްޔަށް ފަރުވާ ކުރާއިރު ދެން އަމަލު ކުރަންވީ ގޮތް. ދެން މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުމެން އެބަ ވާހަކަ ދައްކާލަން. އަޅުމެން އެގޮތުން މިރޭ އަޅުމެން ހަމަ ވަރަށް ތަފާތު ޑޮކްޓަރެއް އަޅުމެންނާ އެއްކޮށް މި އިންނެވި. އެކަމަކު އަޅުމެން ހަމަ ވަރަށް ގާތް އަހެއް ޑޮކްޓަރ އިލްހާމް. އިނގޭތޯ؟ އިލްހާމް ޝަރީފް. ކޮބާ ކިހިނެއްތޯ؟ ރަނގަޅު. އަލްޙަމްދުލިއްލާހް. ޑޮކްޓަރ މީ ހަމަ ޑެންޓަލް ދޭ ބުނީމަ ދެން އަޅުމެންނަށް މި ހިތަށް އަރަނީ ދަތް އެކަނި ބާއޭ ވެސް އަޅުގަނޑު އެއްބައި ފަހަރު ހިތަށް އަރާ. އިނގޭތޯ؟ އެއީ ދަތުގެ ޑޮކްޓަރެއް ބާއޭ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑަށް ހީވަނީ މިހާރު އެކަމަކު ޑޮކްޓަރ ވިދާޅުވި ގޮތުން އެއީ މުޅި އަނގަ އެއްކޮށް ދެއްތޯ؟ އާދެ. އެހެންވެ މި އަނެއް ޑޮކްޓަރ ހަމަ ޕްރޮގްރާމްގެ ހަމަ މި ފެށުމުގެ ގޮތުން ހަމަ ސުވާލެއް ކޮށްލާނަން. މި އަސްލު މި އަނގަޔަކީ އަނގަޔާގެ މި ބޭނުމަކީ އަސްލު ކޮބާތޯ އިންސާނާގެ؟ މިސާލަކަށް، އަނގައޭ ބުނީމަ، އެންމެ ފުރަތަމަ ދަތުގެ ޑޮކްޓަރެކޭ ބުނީމަ މި މައިންޑަށް މި އަންނަނީ ހަމައެކަނި ދަތް ދެއްތޯ؟ އާދެ، އާދެ. އެކަމަކު ދަތުގެ ޑޮކްޓަރެއް މި ސްޕެޝަލައިޒް ވެފަ މި އިންނަނީ މުޅި އޯރަލް ކެވިޓީ. އެކި އަނގަ ފުރަތަމަ ގޭޓްވޭއަކީ އަނގަ ދެއްތޯ؟ ކޮންމެ މީހެއްގެ ވެސް މި އިންނަ ގޭޓްވޭއަކީ. ސޯ، ހަށިގަނޑަށް މި އަންނަ ކޮންމެ ބައްޔެއް ވެސް އެންމެ ފުރަތަމަ ހަމަ އަނގަ ތެރެއިން ވެސް މި ސްޕްރެޑް ވެގެން ދާނެ ދޯ؟ އެހެންވީމަ އަނގަ މި އިންނަނީ ފަސްޓް ގޭޓްވޭއަކަށް ވެފަ. ވަންނަ ދޮރާށި. ވަންނަ ދޮރާށި. ވަންނަ ދޮރާށި. ދޮރާށި މި އިންނަނީ އަނގަޔަށް ވެފަ. ފުރަތަމަ ޖެހޭނެތާ ދޮރާށި ރީތި ކުރަން. އާދެ، އާދެ. އެހެންވީމަ އަނގައިގެ ތެރޭގަ މި ހުންނަނީ ހަމަ ދަތް މި ހުންނަނީ މޭޖަރ ސްޓްރަކްޗަރއަކަށް. އާދެ. ދެން މި ހުންނަނީ ސޮފްޓް ޓިޝޫސް ދެއްތޯ؟ އާދެ، އާދެ. ސޯ ހިރުގަނޑާ ވަށައިގެން ކޮލުގަ މި ހުންނަ މަސްތަކާ، އާދެ. ހަންގަނޑާ، އާދެ، އާދެ. އެންމެ މުހިއްމު އެއްކަމަކަށް ދޫ ދޯ؟ އާދެ، އާދެ. ދޫ. އަނގައިގެ މި ފަންކްޝަންސްތަކަށް މިސާލަކަށް ބަލާފިއްޔާމުން ގިނަ މީހުންނަށް ހީވަނީ އެކަލަ އެއްޗެއް ކާން ބޭނުން ކުރެވޭ ތަނެއް ގޮތުގަ ދޯ؟ މި އެއްޗެއް ކާންށޭ ހަމައެކަނި އަނގަ މި ބޭނުން ކުރެވެނީ. އެކަމު އޭގެ ބަދަލުގަ އަނގަޔަކީ ކެއުމުގެ އިތުރަށް މީހާގެ އެކަލަ ފެންނަ ސިފަވެސް އަނގައިން ވަރަށް ރީތިކޮށް އެނގިގެންދާނެ ދޯ؟ އާދެ. މިސާލަކަށް ދަތްޕިލަޔަށް އެ އަންނަ ބަދަލަކާ އެއްކޮށް މީހާގެ ސްމައިލިންއަށް ވަރަށް ބޮޑަށް އެފެކްޓް ކުރާނެ ދެއްތޯ؟ އޭގެ އިތުރަށް މިސާލަކަށް ކިޔާ ބަސްތައް، ފޯނެޓިކްސް ދޯ؟ އާދެ. އެއީވެސް ވަން ފަންކްޝަން. މިސާލަކަށް ވާހަކަ ދައްކާއިރުގަ ބައެއް ބަސްތައް ބުނަން ދަތްތައް ވަރަށް މުހިއްމު. އެއީ ދަތްތައް ބޭނުން ކޮށްގެން ބައެއް ބަސްތައް މި އަންނަނީ ދެއްތޯ؟ އާދެ. އޭގެ އިތުރަށް މި ހިމެނޭ ކަމަކީ މި މިސާލަކަށް ދަތެއް އެއްޗެއް ނެތިއްޖިއްޔާމުން، ވެއްޓިއްޖިއްޔާމުން ވެސް މިސާލަކަށް މޫނު މައްޗަށް ވަރަށް ބޮޑު ބަދަލުތަކެއް އެބަ އާދެ ދޯ؟ އޭކި ވަރޓިކަލް ޑައިމެންޝަން އަޅުގަނޑުމެން މި ކިޔަނީ ޑެންޓަލް ޓާމަކުން ނަމަ، އޭކި މި މަތިވެފަ ތިރިވެފަ މި އިންނަ ސްޓްރެއިޓްކަން ދޯ؟ އާދެ. އޭއްޗަށް ވަރަށް ބޮޑަށް ބަދަލުތަކެއް އަންނާނެ. މިސާލަކަށް މުސްކުޅިންގެ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭނެ މި ތިރީގަ މި އިންނަ ކަށިގަނޑު ވަރަށް ބޮޑަށް ބޭރަށް ނިކުމެފަ އިންނަކަން ނޫނިއްޔާމު، އާދެ، އާދެ. މުސްކުޅި ވަމުންދާއިރުގަ މޫނުމަތި ކުޑަވަމުންދާހެން ހީވާނެ. އާދެ. އެ ދަތް ނެތީމަ ކަށިގަނޑު މަޑުމަޑުން ގިރެމުން ގިރެމުން ދާނެ. އެހެންވީމަ އެ ވަރޓިކަލް ޑައިމެންޝަން މެއިންޓެއިން ކުރަން ވެސް ދަތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އާދެ. ޑޮކްޓަރ، ދެންމެ މި ވިދާޅުވެއްޖެ މި ދަތުގެ އެކަ މި ކުރާ މި ހުންނަ މި ހިރުގަނޑާ ދެއްތޯ؟ އާދެ. މި ބައިތަކުގަ މި އަންނަ އިރު މި އަނެއް މި ގޭޓްވޭ އިނގޭތޯ؟ އާދެ. މި ސާފު ކުރުމަކީ އެހެން ކިހާ މުހިއްމު ކަމެއްތޯ؟ އެންމެ މުހިއްމު ކަމަކީ ސާފުކޮށް ބެހެއްޓުން ދެއްތޯ؟ އާދެ، އާދެ. ސާފުކޮށް ބެހެއްޓުން. މިސާލަކަށް ގިނަ ފަހަރަށް މި ބަލިތައް މި ހަމަ ބެކްޓީރިއާ، ވައިރަސް މި ހުރިހާ އެއްޗަކީ ވެސް މިސާލަކަށް ހަމަ އަބަދު އަބަދު މި ހުންނަނީ ކޮންމެސް އެއްޗެއްގަ އަތްލެވި އަތްލެވި ނޫނިއްޔާމު ކޮންމެސް ކަމެއް ކޮށްލަ ކޮށްލަ ދޯ؟ އެހެންވީމަ އަތް މިސާލަކަށް ސާފު ނުކޮށް ހުރެވި އަނގަޔަށް އަތް ލެވިއްޖިއްޔާމު ނޫނިއްޔާމު ސާފު އެއްޗެއް، ސާފު ނޫން އެއްޗެއް ދެއްތޯ؟ ސާފު ނޫން އެއްޗެއް މިސާލަކަށް އަނގަޔަށް ލެވިއްޖިއްޔާމު އޭގެ ސަބަބުން ހަމަ އެ ބެކްޓީރިއާ، ވައިރަސް އެއްޗެހިތައް މި އަނގަ ތެރެއަށް ދޯ މި ވަދެގެން ދަނީ. އެންޑް އަނގައިގަ ވެސް ހުންނާނެ ބްލަޑް ސަޕްލައި ހަމަ ހިރުގަނޑަކީ ވަރަށް، ވަރަށް ވަސްކިއުލަރ ތަނެއް، ވަރަށް ބައިވަރު ބްލަޑް ސަޕްލައި ހުންނާނެ. އެހެންވީމަ އެ ގޮތަށް ހަމަ ހިރުގަނޑަށް، ހިރުގަނޑު ތްރޫކޮށް އަނގަ ތެރެއަށް ދެއްތޯ މި ވަދެގެން މި ދަނީ ޖަރާސީމްތަކާ ވައިރަސްތަކާ އެއްޗެހި. އާދެ. މި އަޅުމެން ޑޮކްޓަރަށް ދިޔާމަ އެބަ ބަލާލާ ދެން ހަމަ އަޅުގަނޑު ހަމަ ކޮށްލަން ސުވާލު އިނގޭތޯ މި. އަދި އެހެން ދަތްޕިލަ ބާއްވާށޭ ދެއްތޯ؟ އަޅުމެންގެ މިއަދުގެ އެކަމު މައުޟޫޢަކީ ދަތުގެ ފަރުވާ. ދެން އެކަމު އަޅުން ބޭނުންވަނީ މިސާލަކަށް ޑޮކްޓަރަށް ދިޔާމަ އެބަ ބަލާ ދޫ ބައްޔެއް ވީމަ އިނގޭތޯ؟ އެއީ އެކަމު ދެންމެ ދެން ޑެންޓަލްއޭ ބުނީމަ ދަތެއް ނޫންތާ މި އަޅުގަނޑަށް ވެސް މިރޭ ހަމަ މި އިނގުނީ އިނގޭތޯ. އެހެންވީމަ މި ދުލުން މިސާލަކަށް އެބަ އިނގޭތޯ ބައްޔެއް އައުމުގެ ކުރިން ބައްޔަށް ފަރުވާ ކުރުމާ އެކަހަލަ ކަންތައްތައް. މިސާލަކަށް ވަން އޮފް ދަ އަނެއް އެންމެ މުހިއްމު ކަމަކަށް މިސާލަކަށް ދުލަށް ބަލާލައިފިއްޔާމުން ދޯ، ދުލުގަ ކުޅު މި ހުންނަނީ އަނގަ ތެރޭގަ މޮއިސްޓް ކުރަން ބަހައްޓާފަ ދޯ. މި މޮއިސްޓް ވެގެން މިދަނީ ކުޅުގެ ސަބަބުން ދޯ. އެހެންވީމަ ބައެއް ފަހަރަށް މި ވާގޮތަކީ އެއްކަލަ މި ހަކުރު ބަލި ކަހަލަ ބަލިތަކަކީ ވަރަށް ފަސޭހައިން ޑައިގްނޯސް ކުރެވޭނެ އަނގަތެރެއަށް ބަލާލާފަ ވެސް. މިސާލަކަށް އަލާމާތްތައް ދޯ، އޭގެ ތެރޭގަ މި ހުންނަނީ ގިނަ ގިނައިން ފެން ބުއިން، ކަރު ހިއްކުން ދޯ، މިކަހަލަ. އެހެން ވެއްޖިއްޔާމު ކަރު ހިއްކާ ކަމުގަ ވަންޏާމު އަނގަތެރެ މި ހުންނަނީ ވަރަށް ބޮޑަށް ހިކިފަ އެކަހަލަ މީހެއްގެ. އެހެން ވަރަށް ފަސޭހައިން އެކަހަލަ ކަމަކަށް ބަލާލާފަ އަޅުގަނޑުމެންނަށް ބުނަން ފަސޭހަ ހަކުރު ބަލީގެ އަލާމާތެކޭ މިއަކީ ދޯ، މި ހަކުރު ބަލި ޖެހެން އުޅޭކަން ނޫނީ ހަކުރު ބަލި ސްޓާޓް ވާން އުޅޭކަން. އެހެންވީމަ އެ ކަންތައްތައް ދެނެގަތުމަށްޓަކާ އަނގަ ދުލުގެ ސިއްހަތު ވެސް ވަރަށް މުހިއްމު ވާނެ. އޭގެ އިތުރަށް ވަރަށް ބައިވަރު މިސާލަކަށް ފަންގަލް އިންފެކްޝަން. އަނގަ ދުލަކީ ވެސް ސާފުކޮށް ބަހައްޓަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ ދުލުގަ ވެސް ހުންނާނެ އަނެއް މަތީ ފަށަލައަށް ބަލާލައިފިއްޔާމު ޓޭސްޓް ބަޑްސް. ޓޭސްޓް ބަޑްސް. ޓޭސްޓް ބަޑް. އެހެންވީމަ ރަހަ މިލަނީ އޭއްޗިތަކުން. އެކަމަކު އޭއްޗިތައް ވެސް މިސާލަކަށް ސާފު ނުކުރެވެންޏާމު ފަންގަލް އިންފެކްޝަން އެތަންތާނގަ ވެސް ޑިވެލޮޕްވުމުގެ ފުރުސަތު އެބައޮތް. ޑޮކްޓަރ ތި ވިދާޅުވީ މި ދަތް އުނގުޅާހެން ދޫވެސް ޖެހޭނެ އަސްލު. ދޫވެސް ޖެހޭނެ ރީތިކޮށް ސްކްރޭޕް ކުރެވެން. އާދެ، ސްކްރޭޕްތޯ އުނގުޅަނީތޯ؟ އުނގުޅުން ދެން ބުރުހަކުން އުނގުޅާލާނެ ނޫން. ދެން ބުރުހުގެ މި ބެކް ސައިޑް މި އިންނާނެ. އާންމުކޮށް ގިނަ ބުރުސްތަކުގަ ހުންނާނެ ފަހަތުގަ މި ކުޑަކުޑަކޮށް އުސް ތަންތަންކޮޅެއް ހަދާލާފަ. އެހެންވީމަ އެތަން ބޭނުންކޮށްގެން ދޫ ވަރަށް ރީތިކޮށް އުނގުޅާލެވިދާނެ. މި ނޫނިއްޔާ ހުންނާނެ ޓަންގް ސްކްރޭޕަރ. ޓަންގް ސްކްރޭޕަރ އެކީ ހަމަ ޑިވައިސްއެއް، ކުޑަކުޑަ ޑިވައިސްއެއް. އޭތި ބޭނުންކޮށްގެން އެއްކަލަ ނަރުކޮޅެއް ކަހަލަ އެތިކޮޅެއް އިންނާނެ. އޭތިކޮޅު ދުލުގަ ކާތާލީމަ އެ ހުރި ހަޑި އެއްޗިތަކެއް ދުލުން ސާފުވެގެން ދާނެ. މިހާރު ވަސްވެސް ދުވާނެ، ދޫ ސާފު ނުކުރެވޭ ކަމުގަ ވަންޏާމު އަނގައިން ނުބައި ވަސްވެސް ދުވާނެ ދެއްތޯ؟ އާދެ، އާދެ. ދެން ކޮންމެސް ވަރަކަށް މި އެކަހަލަ ގޮތަކަށް އަޅުމެންނަށް މި ފާހަގަކޮށްލެވޭނެ. ދެން ވަރަށް ގިނަ ސުވާލު، ވަރަށް ގިނަ ސުވާލު އެނގޭތޯ އަޅުގަނޑު އެބަހުރި. ދެން އެހެންވީމަ މި އަނެއް ކޮބާތޯ މި ދަތް އުނގުޅާނެ ގޮތް އިނގޭތޯ؟ މިހާރު އަނެއް ވަރަށް ގިނަ ޔޫޓިއުބްގަ މި ވަރަށް ބައިވަރު ގޮތްތައް ހުރޭ. އެކަމަކު ދެން ކޮންމެ އޭގެ ކޮންމެ މައުލޫމާތަކީ ސައްހަ މައުލޫމާތެއް ވެސް ނޫން. ދެން ޑޮކްޓަރމެން ހަމަ ކިޔަވާ ވިދާޅުވެގެން ތި ވަޑައިގަންނަވަނީ. އެހެންވީމަ ވަރަށް ސައްހަ ވާނެހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ؟ އެހެންވީމަ މި ދަތް އިންސާނަކު އުނގުޅާނީ ކިހިނެއްތޯ މިރޭ އަޅުގަނޑު ހަމަ ބޭނުން އަހާލަން އިނގޭތޯ؟ ދެން އުނގުޅާގެ މިސާލަކަށް ކިޔާލަ ދެންޏާމު މި އެންމެ މުހިއްމު ކަމަކަށް ގިނަ ފަހަރަށް މި ބޭނުން ކުރެވެނީ ހަމަ ބުރުހެއް މި ގަންނައިރުގަ ބަލައެއް ނުލެވޭ ދެއްތޯ އޭގެ މި ކޮންކަހަލަ ޓެކްސްޗަރއެއް ކަމެއް އޮންނަނީ. މިހާރު ބުރުސް ވެސް ހުންނާނެ ސޮފްޓް، މީޑިއަމް، ހާޑް. މިސާލަކަށް ބޮޑަށް ރަނގަޅުވާނީ ސޮފްޓް ނޫނީ މީޑިއަމް ބްރަޝްއެއް ބޭނުން ކުރަން. ސޮފްޓް، މީޑިއަމް، އެ ކަހަލަ ކޮންމެ ކަހަލަ ބްރަޝްއެއް ވެސް ރަނގަޅުވާނެ، ކޮންމެ ބްރޭންޑެއް ވެސް ރަނގަޅުވާނެ. ޓޫތްޕޭސްޓް ބޭނުން ކުރާއިރުގަ އެންމެ މުހިއްމު ކަމަކަށް ބަލާލަން ޖެހޭނީ ހާއްސަކޮށް ކުޑަކުދިންނަށް ފްލޮރިޑޭޓެޑް ޓޫތްޕޭސްޓެއް. އެއީ ފްލޮރައިޑް ހުންނަ ޓޫތްޕޭސްޓެއް. ފްލޮރައިޑަކީ މީ މިނަރަލްއެއް، ދަތަށް ބޭނުންވާ މިނަރަލްއެއް. ކޮންމެހެން ވެސް ދަތް ސްޓްރޯންގް ކުރަން ބޭނުންވާ މިނަރަލްއެއް. ސޯ ފްލޮރައިޑް ލިބޭނެ ބައިވަރު ގޮތްތައް އެބަ ހުރޭ. މިސާލަކަށް ފެނުގެ ސަބަބުން ލިބޭނެ، މިލްކްގެ ސަބަބުން ލިބޭނެ، އަނެއް ފްރުޓްސް، ވެޖިޓަބަލްސް މިހެން ބޭނުން ކުރާ ހުރިހާ ކާބޯތަކެތީގަ ވެސް ވަރަށް ގިނަ އެއްޗީގަ މި ހުންނާނެ މި މާއްދާ އެކުލެވިގެން ވާނެ ފްލޮރައިޑް. އެހެންވީމަ ފްލޮރައިޑަކީ ދަތަށް ކޮންމެހެން ވެސް މިސާލަކަށް ކައްޓަށް ކެލްޝިއަމް ބޭނުންވާހެން ދަތަށް ފްލޮރައިޑް ބޭނުންވާނެ. އެހެންވީމަ ފްލޮރައިޑް ހުންނަ ޓޫތްޕޭސްޓެއް ބޭނުން ކުރުން ވަރަށް މުހިއްމުވާނެ. ދެން އުނގުޅާ އިރުގަ ގިނަ ފަހަރަށް އެއްކަލަ ދެން އުނގުޅާލެވޭނީ ހަމަ މަތިމަތިން މިހެން ރީތިކޮށް އުނގުޅާލެވޭނެ ދެއްތޯ؟ އެ ދަތުގެ ހަމަ މަތީ ބައި އެއްކޮށް ހަމަ ސާފުކޮށްލެވޭ ގޮތަށް ދޯ؟ އެހެންވީމަ މުހިއްމު ކަމަކަށް އިންނާނީ ހިރުގަނޑާ ދަތާ ދޭތެރެ ސާފުކުރުން. ހިރުގަނޑާ ދަތާ މި ގުޅޭ ކައިރި ފަށަލަ ސާފުކުރުން. އެގޮތަށް ސާފު ކުރާއިރުގަ އެންމެ މުހިއްމު ކަމަކަށް ބުރުހުގެ ޕޮޒިޝަން. ވަރަށް ގިނަ ބޭފުޅުން ވިދާޅުވާ އަޅުގަނޑު ދެތިން ފަހަރަށް ދަތް އުނގުޅަމޭ އެކަމު ދަތްތައް ސާފެއް ނުވެޔޭ. އެހެންވީމަ އެއަކީ ދަތް ކިތަންމެ ވަރަކަށް އުނގުޅިޔަސް ޓެކްނިކް ރަނގަޅު ނުވަންޏާމު ސާފެއް ނުވާނެ. އެހެންވީމަ ދެން އުނގުޅާ އިރުގަ މި ބުރުސް ބައިންދަން މި ޖެހެނީ 45 ޑިގްރީ އެންގަލް ވާގޮތަށް ދަތާ. ސްޓްރެއިޓްކޮށް މިސާލަކަށް ކުޑަކުދިންނަށް ޕްރެކްޓިސް ކޮށްދެވިދާނެ ދަތް އުނގުޅަން. އެކަމު ބޮޑު ވުމަށްފަހުގަ ވަންސް ޔޫ ނޯ ހުރިހާ ކަމެއް އިނގެން ފެށީމަ ހިރުގަނޑާ ދިމާލަށް ބުރުސް ބައިންދާނީ 45 ޑިގްރީ އެންގަލް ވާގޮތަށް. މިހެން ބައިންދާލާފަ މަޑުމަޑުން މިހެން ސަރކަލްކޮށް އުނގުޅާލާނެ. މަޑުމަޑުން ހަމަ މިހެން ރައުންޑްކޮށް ހިރުގަނޑު ކައިރި އުނގުޅާ. މިހެން އުނގުޅީމަ ހިރުގަނޑު ވެސް ކްލީން ވާނެ، ހިރުގަނޑާ ދަތާ ދޭތެރެ ވެސް ކްލީން ވާނެ، ދަތް ވެސް ކްލީން ވާނެ. މިހެން އުނގުޅާލާފަ އަބަދުވެސް ތިރިއަށް ވާގޮތަށް މަތީ ދަތްތައް މިހެން ހަދާލާނެ. އޭރަށް ހުރިހާ ކާއެއްޗިހިތަކާ ހުރިހާ ބެކްޓީރިއާތަކެއް ތިރިއަށް ދޯ ބޭރަށް ވާގޮތަށް ނިކުމެގެން ދާނެ. ހަމަ އެގޮތަށް ކޮލު ދަތްތައް ވެސް އުނގުޅާލާނެ. ހިރުގަނޑާ ދިމާލަށް ބާންދާލާފަ ދެއްތޯ. ދެން ވަރަށް މުހިއްމު ކަމެއް ދަތުގެ މަތީ ބައި އުނގުޅުން ދޯ. މި ހަފާ ތަންތަން، ދަތުގެ ހަފާ ތަންތަން މިތަންތަން ހަމަ، އާދެ، މިތަންތަން ވަރަށް ރީތިކޮށް އުނގުޅާލަން ވާނެ. މިހެން ސަރކަލްކޮށް އުނގުޅާލަން ދޯ. އޭރަށް ސާފްވެގެން ދާނެ. ދެން އަނެއްކާ ދަތުގެ އެތެރެ ބައި މި ވަރަށް ބޮޑަށް މިސްވެގެން ދާ ބައި. ބޭރުން ސާފްކޮށްލައިފަ އެތެރެ ދޫކޮށްލައިފަ. އެހެންމަ އެތެރެ ބައި ވެސް ހަމަ ހިރުގަނޑު ކައިރިން ރީތިކޮށް، މިހެން ހަމަ ރީތިކޮށް ސަރކަލްކޮށް އެތެރެން އުނގުޅާލާނެ. އުނގުޅާލާފަ އަނެއްކާ ތިރީ ދަތްޕިލައިން އަންނައިރުގަ ތިރިއަށް ވާގޮތަށް ބުރުސް ބާންދާނެ. އަބަދުވެސް ހަމަ އެއްކަލަ 45 ޑިގްރީ އޭންގަލް ޖެހޭނެ މެއިންޓެއިން ކުރެވެން. މިހެން މެއިންޓެއިން ކުރެވުނީމަ މި ވާގޮތަކީ ހިރުގަނޑާ ދަތާ މި އިންނަ ދިމާ މި ދޭތެރޭގަ މި ހުންނަ ހަޑި އެއްޗިހިތައް ސާފްވެގެން ދާނެ. އޭގެ އިތުރަށް ހިރުގަނޑު މަސާޖް ވެގެން ދާނެ. ހިރުގަނޑު މަސާޖް ވެގެން ދާނެ. އޭރަށް އެއްކަލަ ހިރުގަނޑު މި ލޭއައުން ހުއްޓިގެން ދާނެ. ދެން ދަތުގެ އެތެރެ ބައި. މި ބައި ވެސް ވަރަށް ރީތިކޮށް ޖެހޭނެ ސާފްކޮށްލަން. އާދެ. އެހެން، އާދެ، މި ހުރިހާ ބޭފުޅުން ވެސް ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ. އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް މިރޭ އަޅުމެންގެ މައުލޫއަކީ ދަތުގެ ފަރުވާ. އިނގޭތޯ ދަތުގެ ފަރުވާ މި ޕްރޮގްރާމްގެ މިރޭގެ މައުލޫއަކީ. އަޅުމެން ކުރިއަށް މިގެންދަނީ 34 ވަނަ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަށް ތިބޭފުޅުން މެސެޖް ކޮށްލާނީ. އިނގޭތޯ ހުރިހާ ބޭފުޅުން ވެސް SH ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ އެބޭފުޅެއްގެ މެސެޖް ލިޔުއްވާ ފޮނުވާލާނީ 14501އަށް. އަޅުމެން ޕްރޮގްރާމް ކުރިއަށްދާނެ މިރޭ ވެސް 10 ޖަހަންދެން. މި ޕްރޮގްރާމަކީ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގެ ރޭ 9އަކުން 10އަކަށް ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމެއް. ދެން މިރޭގެ އަޅުމެންގެ މައުލޫ އަނެއްކާވެސް އަޅުގަނޑު ކިޔާލަދޭނަން. މިރޭގެ އަޅުމެންގެ މައުލޫއަކީ ދަތުގެ ފަރުވާ. މި ޑޮކްޓަރ، މި އަޅުމެން ސުވާލެއް ކޮށްލާނަން. މި ބެލުންތެރިއެއްގެ ސުވާލެއް. އާންމުކޮށް ބޭނުން ކުރެވޭ އެންމެ ރަނގަޅު އަދި ދަތް އުނގުޅަން ބޭނުންވާ ބްރޭންޑްތަކަކީ ކޮބާތޯ އަދި ކީއްވެތޯ އެ އެއްޗެހި ރެކޮމެންޑް ކުރަނީ؟ މިސާލަކަށް ދަތް އުނގުޅަން ބުރުހަށް ބަލާލައިފިއްޔާމު، ވަރަށް ބައިވަރު ބްރޭންޑްސްތައް މިހާރު އެބަ ހުރޭ ދޯ. މި މިސާލަކަށް ކޯލްގެޓް، ޕެޕްސޮޑެންޓް، ހަމަ މިހެން ކިޔާފަ. ބޭހުގެ އިނގޭތޯ މީ؟ ބޭހުގެ. ދަތް އުނގުޅާ ބޭހުގެ. ދަތް އުނގުޅާ ބޭހުގެ ވެސް ހަމަ މިގޮތަށް އެބަ ހުރޭ ދޯ. ވަރަށް ބައިވަރު ބްރޭންޑްސްތައް، މިސާލަކަށް ކޯލްގެޓް، ޕެޕްސޮޑެންޓް، މި އާންމުކޮށް މި ފެންނަ ބްރޭންޑްތައް ދޯ. ބޭހަށް ބަލާފިއްޔާމު ބޭހުގަ އެންމެ މުހިއްމު ކަމަކީ އޭގެ ކޮމްޕޮޒިޝަންއަށް ބަލާލުން. ކިހާ ކޯއްޗެއްތޯ އޭގަ ހުރީ. ފްލޮރައިޑް ހުންނަ ޓޫތްޕޭސްޓެއް ހަމަ ރެކޮމެންޑް ކުރެވޭނެ. ފްލޮރައިޑް ހުންނަ ޓޫތްޕޭސްޓެއް. ދެން މިސާލަކަށް ބައެއް ބޭފުޅުންގެ ހުންނާނެ މިސާލަކަށް ސެންސިޓިވިޓީ ހުންނަ ބޭފުޅުން. ދެއްތޯ؟ ސެންސިޓިވިޓީ ހުންނަ ބޭފުޅުން ވިދާޅުވަނީ އެއްކަލަ މި ހީލިކެރުން. އާދެ، ފިނި އެއްޗެއް ބޯލީމަ އެ ކުއްލިއަކަށް އަރާނެ ތަދެއް ނޫނިޔާމުން އެ ހީލިކަރާ ގޮތެއް ވާނެ. ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ތަދުވެގެން ދާނެ، އުނދަގޫވެގެން ދާނެ. އެކަހަލަ ކަމެއް ހުންނަންޏާމުން އާންމުކޮށް މި ރިކޮމެންޑް ކުރެވެނީ ސެންސިޓިވިޓީ ޓޫތްޕޭސްޓެއް. އޭގެ ދެން އެންމެ މަޝްހޫރު ބްރޭންޑަކަށް މިހާރު މި ހުންނަނީ ސެންސޮޑައިން. ސެންސޮޑައިން. އަޅުގަނޑު އަޑުއަހަނީ ސެންސޮޑައިން. ޑޮކްޓަރަށް ދިޔާމަ އަބަދު ޑޮކްޓަރު ބުނާނެ ސެންސޮޑައިން ނޫން ދަތް އުނގުޅާށޭ. ދެން މިސާލަކަށް ސެންސޮޑައިންގެ އިތުރަށްވެސް އަދި ހުންނާނެ ކޯލްގެޓްގެ ވެސް ސެންސިޓިވިޓީ ޓޫތްޕޭސްޓް. ސޯ މިސާލަކަށް މި ބަލާލާއިރުގަ މި ހުންނަނީ އެ ކޮމްޕޮޒިޝަން ޓޫތްޕޭސްޓުގަ އެ ސަބްސްޓެންސް އެބަ ހުރިތޯ. ދެއްތޯ؟ މިސާލަކަށް ސްޓްރޮންޝިއަމް ކްލޮރައިޑް މި އެ ދަތުގެ މި ސެންސިޓިވިޓީ ޕްރިވެންޓް ކުރާ އެތި. އެހެންމަ މި ކޮމްޕައުންޑް ހުންނަންޏާމުން އެ ޓޫތްޕޭސްޓެއް ރަނގަޅުވާނެ. އެކަމް ބޮޑަށް މާކެޓްގަ މި އެއްކަލަ ބްރޭންޑް މި ނޫނިޔާމު މާކެޓްގަ މި ދައުރުވަމުން މި ދަނީ ސެންސޮޑައިން ސެންސިޓިވިޓީ ޓޫތްޕޭސްޓެއްގެ ގޮތުގަ. ދެއްތޯ؟ ދެން މިސާލަކަށް ފަނިކެއުމަށް ބަލާފިއްޔާމުން ހަމަ ކޮންމެ ޓޫތްޕޭސްޓެއް ވެސް ރަނގަޅުވާނެ. އެކަމަކު އެ ޓޫތްޕޭސްޓެއްގަ ފްލޮރައިޑް ހުންނަން ވާނެ. ފްލޮރައިޑަކީ ކުރިން ވެސް މި ބުނި ގޮތަށް ވަރަށް މުހިއްމު އަނެއް މި މިނަރަލްއެއް ދަތަށް ބޭނުންވާ، ދަތަށް ބޭނުންވާ، ދަތް ފަނިކެއުން ޕްރިވެންޓް ކުރަން. ދެއްތޯ؟ އެހެންމަ ހަމަ މިގޮތަށް ކުޑަކުދިންގެ ޓޫތްޕޭސްޓްތަކުގަ ވެސް ހުންނާނެ ވަރަށް ބައިވަރު ބްރޭންޑްތައް. މިސާލަކަށް ކޯލްގެޓްގެ ވެސް ހުންނާނެ ކުޑަކުދިންގެ ޓޫތްޕޭސްޓް، ކޮޑޮމޯ ވެސް ހުންނާނެ، ތަންކޮޅެއް މި ރާއްޖޭގެ އާންމުކޮށް މާކެޓްގަ ނުފެންނަ ޓޮމްސް އެންޑް މެއިން ކިޔާ ބްރޭންޑެއް ވެސް ހުންނާނެ. މި ޓޫތްޕޭސްޓްތަކުގަ ވެސް ހުންނާނެ ފްލޮރައިޑް ވަކި ވަރަކަށް އެކުލެވިގެން. އެހެންމަ އެގޮތަށް ބަލާލާފަ ބޭނުން ކުރެވީމަ ހަމަ ރަނގަޅުވާނެ ކޮންމެ ބްރޭންޑެއް ވެސް. އެހެން ބުރުސް ވެއްޖިއްޔާ ސޮފްޓް ދެއްތޯ؟ ސޮފްޓް ނޫނީ މީޑިއަމް ބްރަޝް. ދެއްތޯ؟ ހާޑް. ހާޑް އިޒް ލައިކް މާ ބޮޑަށް އަޅުގަނޑުމެންނަށް އުނގުޅާލެވޭނެ ދޯ. ހަރު ބުރުހަކުން ވެއްޖިއްޔާ. މިސާލަކަށް ހިރުގަނޑު ވަރަށް ވީކް ވަކި ބްރޭންޑެއް ނީންނާނެ އޭގެ. މިސާލަކަށް ހަމަ ކޯލްގެޓް މި ހަމަ މި ބްރޭންޑްތައް ހުރިހާ ބްރޭންޑެއް ވެސް ރަނގަޅުވާނެ. ހަމަ ހަމައެކަނި ބަލާލަން ބޭނުންވަނީ ޓެކްސްޗާ ކިހިނެއްތޯ، އެމީހަކަށް އެންމެ ރަނގަޅީ ކޮންކަހަލަ، ކޮން ނޫނިޔަމް ކޮން މީޑިއަމްއެއްތޯ، ދެއްތޯ؟ ސޮފްޓްތޯ ނޫނިޔަމް މީޑިއަމްތޯ؟ ޑޮކްޓަރ، ދެންމެ އަނެއް ކޮންމެސް ވަރަކަށް މި ވިދާޅުވެއްޖެ ދެއްތޯ ދަތް އުނގުޅާއިރު ތިރިއަށް. އަޅުމެން އާންމުކޮށް މި އެންމެ ފުރަތަމަ ދިވެހިން ފެށިއްސުރެ މި އަޅުމެން މި އުނގުޅަނީ ވެލިން. ލާފަ އަޅުމެން މި އުނގުޅަނީ ގާތްގަނޑަކަށް ހަމަ ހޮރިޒޮންޓަލްކޮށް. އެއީ ރަނގަޅު ގޮތެއްތޯ ހޮރިޒޯންޓަލްކޮށް ދަތް އުނގުޅުމަކީ؟ ހޮރިޒޯންޓަލްކޮށް މިސާލަކަށް ދަތް އުނގުޅީމަ ދަތްތައް ސާފުވެގެނެއް ނުދާނެ ދެއްތޯ؟ މިސާލަކަށް ހޮރިޒޯންޓަލްކޮށް އުނގުޅާލާ އިރުގަ މި އުނގުޅާލެވެނީ ހަމައެކަނި މި މަތީ ބައި އެކަނި ދެއްތޯ؟ މި ތަންކޮޅު މި އުނގުޅާލެވެނީ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ބޭނުންވަނީ، އާދެ، އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ހިރުގަނޑާ ދަތާ މި އިންނަ ސްޕޭސް ކްލިއަރ ކުރަން މި ތަންތަންކޮޅު. ޔޫޝުއަލީ ހެނދުނު ހޭލާއިރު މި ހުންނަނީ އަނގައިގަ ހުންނާނެ ސޮފްޓް ވައިޓް ކުލައިގެ ލޭޔަރ. އެއަށް މި ކިޔަނީ ދިވެހި ބަހުން ނަމަ ކޮބަޑި. ކޮބަޑި ދޯ؟ ކޮބަޑި ޖަހާފައި މިހިރީ. އެހެންމަ އެއަށް މި ކިޔަނީ އިނގިރޭސިން ނޫނިއްޔާމު އަނެއް މި ޑެންޓަލް ޓާމަކަށް މި ބޭނުން ކުރަނީ ޕްލާގް. ޕްލާގަކީ ބެކްޓީރިއާ އެޓްރެކްޓް ކުރާ އެއްޗެއް. އެހެންމަ އޭތި އާންމުކޮށް ކީކޭތޯ؟ ދޫމަތީގަ ވެސް ހުންނާނެ ދޯ؟ ސޯ އެހެންމަ އެކަލަ މި ދަތު އަނގަ ތެރޭގަ މި ހުންނަ އިރެގިއުލަރ ސަރފޭސްތަކުގަ އާންމުކޮށް އޭޗީތައް މި ސްޓަކް ވަނީ. އެހެންމަ އިރެގިއުލަރ ސަރފޭސްއެއްގެ ގޮތުގަ މި ބެލެނީ ހިރުގަނޑާ ދަތާ ދޭތެރޭ. އެއީ ދަތުގެ އެނަޓަމީއަށް ބަލާލާފިއްޔާމު ދެން މި އިންނަނީ ރޫޓްގެ ބަޔަކާ ކްރައުންގެ ބަޔަކާ ދެއްތޯ؟ ބޭރުން މި ފެންނަ ބަޔަކާ. އެހެންމަ ކޮންމެސް ވަރަކަށް ހިރުގަނޑުގެ އަޑިއަށް މި ބަލާއިރުގަ އިންނާނެ އަޑިގަނޑެއް ކަހަލަ ގޮތެއް. މިތަނުން އިންނާނެ އަޑިގަނޑެއް ކަހަލަ ގޮތެއް. އެހެންމަ މިތަންކޮޅު އިންނަންޏާމު މިތަންކޮޅު އެބަޖެހޭ ވަރަށް ރީތިކޮށް ސާފު ކުރެވެން. އެހެންމަ މިތަންކޮޅު ބޮޑަށް ސާފު ކުރަންވެގެން 45 ޑިގްރީގެ އޭންގަލްއެއް މި ރިކޮމެންޑް ކުރަނީ. ދެން އަނެއްކާވެސް ހަމަ ބެލުންތެރިއެއްގެ ސުވާލެއް އިނގޭތޯ. މިފަހަރު މީދި ބުނެލާ ދިވެހިން އާންމުކޮށް ކައި ނިމިގެން ދަތްކޮށްޓާ އިލޮށި އެބަ ދަތްކޮށްޓާ، މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ، ސޭފް ކަމެއްތޯ؟ ވަރަށް ގޯސް ކަމެއް ދަތްކޮށްޓުން. ވަރަށް ގިނަ އަޅުގަނޑު ދެކެން ވަރަށް ގިނަ ކުރާ ކަމެއް. އެކަމް ދެން އުނދަގޫ އިނގޭތޯ. އުނދަގޫ ވާތީވެ ދެން ކޮށްޓާ ދެވެނީ އިނގޭތޯ. މިހާރު ގިނަ ފަހަރަށް ވާގޮތަކީ ދެ ދަތް ދޭތެރެ ކާއެއްޗިހި ވަންނާނެ ދޯ. ވަނީމަ ދެން މި ދަތް ކޮށްޓާލަން އެންމެ ފުރަތަމަ އަތުގަ މި ޖެހެނީ އިލޮށްޓެއް ކަހަލަ އެއްޗެއް ނޫނީ ވަރަށް ގިނަ ބޭފުޅުން ޕިން އެއްޗިހި އެބަ ކޮށް. އެ ދެ ދަތް ދޭތެރެ. އެއީ އަނެއް މިހާރު އެހެން ހަދާލީމަ މި ވާގޮތަކީ ގުދުރަތީ ގޮތުން ދަތް އުފެދިފަ އިންނައިރު އެބަ އިނދޭ ކޮންޓޯއަކާ އެއްޗިހި ދަތަށް ލިބިފަ. އިނގޭތޯ؟ ދަތުގެ ދޭތެރޭގަ ވެސް އެބަ އިނދޭ ކުޑަކުޑަ ސްޕޭސް ކޮޅެއް، ހިރުގަނޑާ ދަތާ ދޭތެރޭގަ ވެސް އެބަ އިނދޭ ކުޑަކުޑަ ސްޕޭސް ކޮޅެއް. އެހެންމަ ކާއެތިކޮޅެއް މި ދޭތެރެއަށް މި ވަންނަ އިރަށް ގިނަ ފަހަރަށް ޓޫތްޕިކްއެއް ލެއްވީމަ މި ވާގޮތަކީ ހިރުގަނޑަށް ޑެމޭޖް މި ކުރެވެނީ. ހިރުގަނޑު މި ގެއްލުން މި ލިބެނީ. އެހެންމަ ހިރުގަނޑަށް ގެއްލުން ވާ ވަރަކަށް އެއްކަލަ ހިރުގަނޑާ ދަތާ ދޭތެރޭގަ މި އިންނަ ޓްރަޔަންގިއުލަރ ސްޕޭސް ކޮޅު ބޮޑުވަމުން ބޮޑުވަމުން މިދަނީ. އެހެންމަ އޭގެ ބަދަލުގަ ކާއެއްޗެހި ވަންނާނެ ކޮންމެ މީހެއްގެ ވެސް ދެ ދަތް ދޭތެރެއަށް ވަދެދާނެ. އެހެންމަ އޭތި ސާފު ކުރަން ބޭނުން ކުރަން ޖެހޭނީ ޑެންޓަލް ފްލޮސް. ޑެންޓަލް ފްލޮސްއަކީ މި ތްރެޑް ކޮޅެއް ކަހަލަ ގޮތަށް ރޮދި ކޮޅެއް ކަހަލަ. އިނގޭތޯ؟ ފްލޮސް، މާފަށް އެދެން ޑޮކްޓަރ، އިނގޭތޯ؟ ފްލޮސް ކުރުމުގެ މުހިއްމު ކަމަކީ ކޮބާތޯ؟ އެ ނީސާ ހަމަ އެއާ އެއްކޮށް ކަންނޭނގެ މި ޖަވާބު ދެވެނީ. ގުޅިފަ ދެއްތޯ މި އިންނަނީ. އެއީ ތްރެޑެއް ދެއްތޯ؟ ތްރެޑެއް. އެ ފްލޮސްއަކީ މި ރޮދިކޮޅެއް ކަހަލަ ގޮތަށް ތިން ވަރަށް ހިމަ ހިމަކޮށް އިންނާނެ. ބަރަންޏެއް ރަނގަޅުވާނެތޯ؟ ބަރަންޏެއް ބޭނުމެއް ނޫން. ބަރަންޏެއް، ބަރަނި މިސާލަކަށް މިހާރު ޑެންޓަލް ފްލޮސް ހެދިފަ މި ހުންނަ މެޓީރިއަލްއަކީ ދޯ ވެކްސް ބޭނުންކޮށްގެން ހަދާފަ މި ހުންނަނީ. އެހެންވީމަ އޭގެ ސަބަބުން އެއްކަލަ، އަޅުމެން ދިވެހިން އިންސާނުން ދެއްތޯ؟ އެހެންވެގެން މި އަހާލީ. އެހެންމަ އަނެއް ބަރަނި މިސް ރޮދި އެކަހަލަ ގޮތަކަށް ހުއްޓަސް ބަރަނި ރޮއްޖަކުން ވެސް ކްލީނެއް ނުކުރެވޭނެ. އެހެންމަ ކްލީން ކުރާއިރުގަ މި ޖެހެނީ އެއްކަލަ ފްލޮސް އަސްލު މި ބޭނުން ކުރެވެނީ ދެ ދަތް ދޭތެރެ. ބުރުހުން މި ސާފު ކުރެވެނީ ދަތުގެ މަތީ ބަޔާ، ދަތުގެ ބޭރު، ދަތުގެ އެތެރެ ބަޔާ މި ސާފޭސްތައް މި ކްލީން ކުރެވެނީ. އެތެރެ ދެ ދަތް ދޭތެރެ މި ކްލީން ކުރަން މި ބޭނުން ކުރަން މި ޖެހެނީ ފްލޮސް. އެހެންމަ ފްލޮސް ބޭނުން ކުރާއިރުގަ މިސާލަކަށް ހުންނާނެ ދެ ވައްތަރެއްގެ ފްލޮސްއެއް. އެއް ފްލޮސްއަކީ ތްރެޑެއްހެން ދިގުކޮށް ހުންނަ ފްލޮސް، އަނެއް ފްލޮސްއަކީ ހުކްއެއް ލާފަ އިންނާނެ ފްލޮސްއެއް. މި ހަމަ ކުޑަކުޑަ އެތިކޮޅެއް. އޭގަ ވެސް އެ ފަހަތަށް އިންނާނެ ތޫނު ތޫނު ޓޫތްޕިކް ކަހަލަ ތަންކޮޅެއް. އެ ތަންކޮޅު ބޭނުން ކުރާކަށް ނުވާނެ. އާދެ، އާދެ. އޯކޭ. ދެން އަނެއްކާވެސް ހަމަ އެކަމު ދެންމެ ކޮންމެސް ވަރަކަށް ޑޮކްޓަރ މިއަށް ޖަވާބު ދެއްވައިފި. ދަތް އުނގުޅުމުގެ ބުރުހުގެ އެންމެ ރަނގަޅު ބްރޭންޑަކީ ކޮބާތޯ؟ ބުރުހުގަ ހަމަ ކުރިން ވެސް ވިދާޅުވި ގޮތަށް ހަމަ މި ވަކި ބްރޭންޑެއް ރިކޮމެންޑެއް ނުކުރާނަން އަޅުގަނޑެއް. އެކަމަކު މި ހަމަ ކޮންމެ ބްރޭންޑެއް ވެސް މި ހުންނަ ފިހާރަތަކުގަ މި ސުޕަމާކެޓްތަކުގަ މި ލިބެން ހުންނަ ބްރޭންޑްތައް ރަނގަޅުވާނެ. އެކަމަކު މި ބަލާލަން މި ޖެހެނީ ކިހާ ވަރަކަށްތޯ އޭގެ ހަރުމިން މިހިރީ. ހިރުގަނޑަށް ގެއްލުން ލިބޭ ވަރަށް އެކަހަލަ އެއްޗެއް ބޭނުން ކުރާކަށް ނުވާނެ. އެހެން ވަރަށް ނާޒުކު ފައްތަރެއް ދެއްތޯ؟ ފައްތަރެއް، އާދެ. ދެން ހަމަ މީ އަޅުގަނޑު ވެސް ބޭނުން މި ސުވާލު ކޮށްލަން. How often should we change our toothbrush? And should we use same toothbrush for long or should we change the toothbrush after some time? އެންމެ ދިގުކޮށް ކިހާ ދުވަހަކުތޯ ބޭނުން ކުރެވޭނީ؟ މިސާލަކަށް އެންމެ ދިގުކޮށް އާންމުކޮށް މި އިންނަނީ 3 މަންތްސުން ޓޫތްބްރަޝް ޗޭންޖު ކުރާށޭ ދެއްތޯ ބުނެފަ. އެކަމަކު ބަލާލީމަ އިނގޭނެ، ޓޫތްބްރަޝްއަށް ބަލާލީމަ އިނގޭނެ އެއްކަލަ މިސާލަކަށް މީ ވަރަށް ރީތިކޮށް އޮތް ބުރުހެއް ދެއްތޯ؟ އެކަމަކު ބަލާލީމަ އިނގޭނެ މި ހަލާކުވެފަ ހުންނަ، ފޮޅިފަ ހުންނަ ކަހަލަ ބުރުހެއް ވެއްޖިއްޔާމުން އޭގެން ދަތެއް ސާފެއް ނުވާނެ ދެއްތޯ؟ އޭގެން ހަމަ ގެއްލުން މިހިރުގަނޑަށް މި ލިބެނީ. އެންޑް ދަތަށްވެސް މި ލިބެނީ ގެއްލުން. ކްލީންއެއް ނުކުރެވޭ އޭގެން. އެހެންމަ ޓޫތް ބްރަޝް 3 މަންތްސުން 3 މަންތްސުން ނޫނީ 1 ޓު 3 މަންތްސުން ރެކޮމެންޑެޑް އެ ޗޭންޖް ކޮށްލަން. އެކަމަކު މިސާލަކަށް ވަރަށް ބާރަށް އުނގުޅާ މީހެއްގެ ވެއްޖިއްޔާމުން ހަފްތާއެއް ނުވެ މަލެއްހެން ފޮޅިލާފަ އިންނާނެ. އެހެންމަ އެހެން ވަންޏާމުން އެ ޓޫތް ބްރަޝް ޖެހޭނެ ދެއްތޯ އަވަހަށް އެއްލާލާފަ އާ ޓޫތް ބްރަޝްއެއް ބޭނުން. އެކަމަކު ބާރަށް އުނގުޅުން ވެސް އެއީ ރަނގަޅު ގޮތެއް ނޫން. މަޑުމަޑުން އުނގުޅަން ވާނެ ދެއްތޯ؟ އެހެންމަ 1 މަންތް އޯ 1 ޓު 2 މަންތްސް ތެރޭގަ އެ ޓޫތް ބްރަޝް ބަދަލުކޮށްލުން އެ ރަނގަޅުވާނެ. ހަމަ އެ ސުވާލުގަ އަދި އެބަ އެނގޭތޯ މި ޓޫތް ޕޭސްޓް އެހާ ގިނަކޮށް، އޭގެ މާނައަކީ އެއް ބްރޭންޑެއް. ދެން އެހާ ދިގުކޮށް ބޭނުން ކުރުމަކީ މިސާލަކަށް ބަދަލުކޮށްލުން އެ ރަނގަޅު ކަމެއްތޯ؟ އެކަލަ ހޭނޭތާ ކޮންމެ އެއްޗެއް ވެސް. އެހެންވެގެން ކަންނޭނގެ. ރެސިސްޓެންސް ދޯ އެއަށް މި ކިޔަނީ. މި ޔޫޝުއަލީ މި މެޑިކޭޝަން އަންނަ ކަމެއް. އެކަމަކު ޓޫތް ޕޭސްޓްގަ އެކަހަލަ ކަމެއް ނީންނާނެ. ޓޫތް ޕޭސްޓް ބޭނުން ކުރެވިދާނެ. މިސާލަކަށް އެ ބޭފުޅަކަށް ސެންސިޓިވިޓީ މިސާލަކަށް ހުންނަ ބޭފުޅެއް ވެއްޖިއްޔާމުން ސެންސިޓިވިޓީއަށް ސްޕެސިފިކް ޓޫތް ޕޭސްޓެއް ބޭނުން ކޮށްލާފަ، އެ ޓޫތް ޕޭސްޓުން ރިލީފެއް ލިބެންޏާމު އެ ޓޫތް ޕޭސްޓް ބޭނުން ކުރެވީމަ ރަނގަޅުވާނެ. ހަމައެކަނި ޓޫތް ޕޭސްޓް މި ބޭނުން ކުރަނީ އެޒް އަ މީޑިއަމް ދަތްތައް ސާފު ކުރަން ބޭނުން ކުރާ. އެޒް އަ އެބްރޭސިވް އެކަލަ ދަތުގަ މި ހުންނަ ބުރުހު މި ނުދާ ތަންތަން ކިތަންމެ ދިގުކޮށް ވެސް ބޭނުން ކުރިޔަސް. ތި ވިދާޅުވީ. މި ބުނީ އެ ބްރޭންޑެއް އެކެއްޗެއް ކިތަންމެ ދިގުކޮށް. ލައިފް ޓައިމް ވެސް އެ ބްރޭންޑެއް ބޭނުން ކުރެއްވިޔަސް ރަނގަޅުވާނެ. އޭގަ ނީންނާނެ ވަކި މައްސަލަ. މިސާލަކަށް އެ ބޭފުޅަކަށް ކަމުދަނީ މިވެނި ބްރޭންޑެއްގެ މިވެނި ފްލޭވައެއް ކަމަށް ވަންޏާމު އޭތި ހަމަ ކޮންޓިނިއަސްލީ ޔޫސް ކުރީމަ ރަނގަޅުވާނެ. އެކަމަކު ކުޑަކުއްޖަކާ ބޮޑެތި މީހަކާ ތަފާތުވާނެ. ކުޑަކުއްޖެއްގެ މި އޭޖް ވަމުންދާ ވަރަކަށް ޓޫތް ޕޭސްޓް ވާނެ ބަދަލު ކުރަން. މިސާލަކަށް 10 އިޔާސުން ދަށުގެ ކުއްޖަކަށް ބޮޑަށް ރަނގަޅުވާނީ އޭޖް އެޕްރޮޕްރިއޭޓް ޓޫތް ޕޭސްޓެއް. ބޭސްފުޅީގެ ބޭރުގަ ހުންނާނެ ޖަހާލާފަ 6 ޓު 7 އިޔާސް، 8 ޓު 9 އިޔާސް އެގޮތަށް އޭޖް ގްރޫޕަށް އެޕްރޮޕްރިއޭޓް ޓޫތް ޕޭސްޓެއް ބޭނުން ކުރަން ވާނެ. އެކަމަކު އަނެއް މި ބްރޭންޑް ހަމަ ރަނގަޅުވާނެ ކޮންމެ ބްރޭންޑެއް ވެސް އެ ކުއްޖާ ވެސް ބޭނުންވާ ބްރޭންޑެއް. ދެއްތޯ ކުޑަކުދިންގެ ޔޫޝުއަލީ މި ހުންނާނެ ފްލޭވަރސް މި ވަރަށް ވަކި ފްލޭވަރެއް ބޭނުން. ދެން އެހެން އެ ފްލޭވަރެއް ބޭނުން ކޮށްލީމަ ރަނގަޅުވާނެ. ވަންސް ދަ ޗައިލްޑް އެ ކުއްޖާ 10 އަހަރު ވީމަ ދެން ޓޫތް ޕޭސްޓް ބަދަލުކޮށްލުން ރަނގަޅު ބޮޑެތި މީހުން ބޭނުން ކުރާ ޓޫތް ޕޭސްޓަކަށް. ދެން އަނެއްކާވެސް ބެލުން ވަރަށް ސުވާލު އެބަހުރި އިނގޭތޯ. ދެން މިއޮތީ ދަތް އުނގުޅާ އިރު ހިރުގަނޑު ބުރުސް ކުރަނީތޯ އަދި ތަލި ސާފު ކުރުން ޖެހޭނެތޯ؟ ތަލި ސާފު ކުރާކަށް ނުޖެހޭނެ. ތަލި ސާފު ކުރާކަށް ނުޖެހޭނެ. އެކަމަކު މިސާލަކަށް މި ދޫ ކުރިން ބުނި ގޮތަށް ސާފު ކުރަން ޖެހޭނެ. ހިރުގަނޑު ބްރަޝް ކުރަނީއެއް ނޫން. މި ހިރުގަނޑު މަސާޖަށް މި ދެނީ ހިރުގަނޑަށް. ހިރުގަނޑަކަށް އެހާ މަޑު މަޑު ބާރަކަށް ނޫން. ބާރަށް ކުރެވޭ ކަމުގަ ވަންޏާމުން ހިރުގަނޑަށް ޓްރޮމަޓައިޒް ދޯ މި ކުރެވެނީ. ޓްރޮމަޓައިޒް ކުރެވެންޏާމުން ހިރުގަނޑު މަޑުމަޑުން ގިރެން ފަށާނެ. އެއީ ވަރަށް ގިނައިން ދިވެހިންގެ ތެރޭގަ ފެންނަން ހުންނަ ކަމެއް. ހިރުގަނޑު މަޑުމަޑުން ގިރެން ފަށާނެ. ގިރޭ ވަރަކަށް ދަތުގެ ވެސް މި ދަތުގެ މި ބުޑު މި ފެންނަ އެކްސްޕޯޒް ވާން ފަށާނެ. ދެއްތޯ؟ ފެންނަ ވަރަކަށް ރޫޓް ކެރީސް ވަރަށް ފަސޭހައިން އެތަންތަނުގަ ފެންނާނެ. އެ ދަތުގެ ބުޑުގެ ފަނި ކެއުން. އަދި އޭގެ އިތުރަށް އެ ދަތުގެ ބުޑުގެ މި އިންނަ ބައި ލޭޔަ މި ގިރިގެން ދާނެ. މި ދަތް އުނގުޅާ މި ބުރުހަކީ ވެސް، އަނެއް ޓޫތް ޕޭސްޓަކީ ވެސް އެބްރޭސިވް އެއްޗެއް. އެބްރޭސިވް އެއްޗެކޭ މި ބުނަނީ އެއްކަލަ އޮމާން ތަންކޮޅެއް މި ކުޑަކޮށް ރަފް ކޮށްލަނީ. ރަފް ކޮށްލީމަ މަޑުމަޑުން އެއްކަލަ އޭގެ ހުންނަ ބޭރުގަ މި ހުންނަ ލޭޔަތައް މި ގިރިގެން މި ދަނީ. ދެން އެއާ އަޅުގަނޑަށް ހީވަނީ ހަމަ ދެން އިން ސުވާލަކީ ވެސް އެކަހަލަ ސުވާލެއް އިނގޭތޯ މި. އަޅުމެން ފެން ބޯއިރު އެބަ އަޅުމެން އެނެކެތި ކުރަން ފެން ބޯ ގޮތެއް ނޭނގެ. އިނގޭތޯ؟ ފެން ބޯންވީ ގަޑިތަކެއް ނޭނގެ. ވަކި ގޮތަކަށް ދެއްތޯ؟ މިސާލަކަށް 4 ލީޓަރު ބޯށޭ ފެން. ދެއްތޯ؟ އެކަމަކު މިސާލަކަށް ހެނދުނު ބުއިން، ހުސްބަނޑާ ހުރެ ބުއިން. އެކަމް މި ދަތް އުނގުޅާއިރު އިނގޭތޯ؟ ދަތް އުނގުޅަނީ ކޮންކޮން ގަޑީގަތޯ؟ މިސާލަކަށް ކިތައް ފަހަރުތޯ ދަތް އުނގުޅަން ޖެހޭނީ؟ އެންމެ މުހިއްމު ކަމަކަށް ދަތް އުނގުޅަން މި ޖެހެނީ ދެފަހަރަށް. މިސާލަކަށް ހެނދުނު ރޭގަނޑު. ހެނދުނު ވެސް މި އިންނަ ގަޑިއަކީ ހެނދުނު ހޭލާފަ، ސައި ބޮއެގެން 30 މިނެޓު މަޑު ކޮށްލާފަ ދަތް އުނގުޅަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް މި ދަތް އުނގުޅާލެވެނީ ސައި ބުއިމުގެ ކުރިން. ހޭލާ ގޮތަށް ފުރަތަމަ ކަމަކަށް ދަތް އުނގުޅާލަނީ. އެހެންވީމަ އޭގެ ބަދަލުގަ އެންމެ ރަނގަޅު ގޮތަކީ ހޭލާފަ ސައި ބޮއެގެން 30 މިނެޓު މަޑު ކޮށްލާފަ ދަތް އުނގުޅުން. ދެން ރޭގަނޑު ގަޑީގަ ނިދުމުގެ ކުރިން ދަތް އުނގުޅުން. ހެނދުނު މިގޮތަށް މި ދަތް އުނގުޅަން މި ބުނެވޭ ސަބަބަކީ މި ސައި ބުއިމަށް ފަހުގަ ދަތްތައް މި އުނގުޅަނީ ސާފު ކުރަން ދެއްތޯ؟ އެހެންވީމަ ސައި ބުއިމަ އަނެއްކާވެސް ކާއެއްޗިހިތައް މި ހުންނަނީ ދަތުގަ ހަރުލާފަ ދެއްތޯ؟ އެހެންވީމަ ހެނދުނުން ފެށިގެން ރޭގަނޑާ ހަމަޔަށް ވެއްޖިއްޔާ ވަރަށް ގިނަ ވަގުތު މިދަނީ ދަތް ނޫނގުޅެ ދެއްތޯ؟ ނޫނިއްޔާ އަނގަތެރެ ސާފު ނުކުރެވި. އެހެން އެއްކަލަ ޖަރާސީމްތައް ދަތްތަކުގަ ހުންނަ ބެކްޓީރިއާތައް އެ ދަތުގެ ސްޓްރަކްޗާސްތައް ކާން ފަށާނެ އެ ލިބިފަ ހުރި ކާއެތިކޮޅުން އެމީހުންނަށް ދޯ. އެހެންވީމަ، ސައި ބޮއެގެން 30 މިނެޓު މަޑު ކޮށްލާފަ ދަތްތައް އުނގުޅާލަން މި ޖެހެނީ. 30 މިނެޓު އަނެއްކާ މި މަޑުކުރަން މި ޖެހެނީ އެއްކަލަ އެއްޗެއް ކާލާ އިރަށް އަނގަތެރޭގަ ވެސް މި ހުންނަނީ ނިއުޓްރަލް ޕީއެޗްއެއް. އެކަމަކު ޕީއެޗްއަށް ވަރަށް ބޮޑަށް މި އެސިޑިކް ވެގެން ދާނެ އެއްޗެއް ކާލާއިރަށް. އެއީ ހަމަ އެއްޗެއް ކާލާއިރަށް ބެކްޓީރިއާތައް މި ފަށަނީ އެމީހުންގެ ޑައިޖެސްޓިވް ޕްރޮސެސް ދެއްތޯ؟ ފަށާ ވަރަކަށް މި ރިލީޒް ކުރަނީ އެސިޑްތައް. ރިލީޒް ކުރާ ވަރަކަށް ޕީއެޗް ކުއްލިއަކަށް ޑްރޮޕް ވެގެން ދާނެ. އެހެންވީމަ އެއްކަލަ އެ ގަޑީގަ ދަތް އުނގުޅާލާފިޔަ، ކާ ގޮތަށް ދަތް އުނގުޅާލާފިޔަ އެއްކަލަ އެސިޑްތަކާ އެއްކޮށް މި ދަތްތައް އުނގުޅާލެވޭނެ. އެހެން އެއްކަލަ ހަމަ އެބްރޭސިވް ކަން އަންނާނެ. އެހެންމަ ދަތް ވަރަށް ފަސޭހައިން މި އައުޓަރ ލޭޔާ ގިރިގެން ދާނެ ދަތުގެ. އެހެން އޭގެ ބަދަލުގަ 30 މިނެޓް މި މަޑުކޮށްލަނީ އަނގަގެ ޕީއެޗް ވެސް ނިއުޓްރަލައިޒް ކޮށްލަން ވެގެން އެއްކޮށް ހަމަޔަކަށް އެޅުނީމަ ދެން ހޭލާ ގޮތަށް ދަތް ނޫނގުޅަންވީ. 30 މިނެޓް މަޑުކޮށް، ސައި ބޮއެގެން 30 މިނެޓް މަޑުކޮށްލާފަ. އެހެން އަޅުމެންނަށް ކޮފީ ބޮވޭނެ ދެއްތޯ އޭގެ މާނައަކީ؟ ކޮފީ އޭގެ ކުރިން ބުޔަސް ރަނގަޅުވާނެ. މިސާލަކަށް ހޭލާ ގޮތަށް އެންމެ ފުރަތަމަ ކޮފީއެއް ދެއްތޯ މި ބޯލަނީ. ނޫނިއްޔާމު ސައިކޮޅެއް މި ބޯލަނީ ދޯ. އެކަހަލަ އެއްޗެއް ބޯލާފަ ދެން އަނެއް ސައި ބޮއެގެން ދަތް އުނގުޅާލަނީ. އޭރަށް އެއްކަލަ ސްޓެއިންތަކާ ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން ރިމޫވް ކޮށްލައިގެން މި ދަނީ. ދެން ރޭގަނޑު ގަޑީގަ ނިދުމުގެ ކުރިން މި ރިކޮމެންޑް ކުރާ ކަމަކީ، އެއީ ރޭގަނޑު ގަޑީގަ ވެސް މި އެއްޗިހި ކާފަ މި ނިދަނީ ދެއްތޯ؟ އެހެންމަ ކާފަ ދެން މިސާލަކަށް ދަތް އުނގުޅާފަ އަނެއްކާ ވެސް ކާފިއްޔާމު އެއްކަލަ ހަޑި އެއްޗިހިތައް މި ހުންނަނީ ދަތުގަ ހޭކިފަ، އެ ނިދާ ގަޑީގަ ބެކްޓީރިއާސްތައް ދެއްތޯ އެއްޗެހި ޑައިޖެސްޓް ކޮށްލާނެ. އަޅުގަނޑު އެބަހުރި ހަމަ އަދި ވަރަށް ބައިވަރު ސުވާލު އިނގޭތޯ ޑޮކްޓަރ. އެކަމަކު އަޅުމެން މިހާރު މި ކޮންމެސް ވަރަކަށް ބްރޭކަކަށް އަޅުމެން ގޮސްލާފަ ކުރިއަށް ދާނީ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނީ SH ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ 14501ކަށް. އަޅުމެންގެ މިރޭގެ މައުޟޫއަކީ ދަތުގެ ފަރުވާ އިނގޭތޯ. އެހެން ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކޮށްލާނެ ކަމަށް އުއްމީދު ކުރަން. އަޅުމެން މިހާރު މިވަގުތު މިދަނީ ހަމަ ކުޑަ ބްރޭކަކަށް. އެކަސް ހަމަ 34 ވަނަ ސިއްހަތު ޕްރޮގްރާމް ހުރިހާ ބޭފުޅުން ވެސް މަރުހަބާ. އަޅުމެން ޕްރޮގްރާމްގެ މިރޭގެ މައުޟޫއަކީ ދަތުގެ ފަރުވާ އިނގޭތޯ. ދަތުގެ ފަރުވާއެއް ނޫން، ދެން އަޅުމެން ދަތުގެ ފަރުވާ ބުންޏަސް މުޅި އަނގައިގެ ފަރުވާއެއް އަޅުމެންނަށް މިރޭ މި ވާހަކަ ދައްކާލެވެނީ. ދެން މި ކޮންމެސް ވަރަކަށް މި ޑޮކްޓަރ ވިދާޅުވެ ދެއްވައިފި މި ދަތް އުނގުޅުމާ އެ ބައިތައް އެބަ އުނގުޅާނެ ގަޑިތައް ދެއްތޯ. މި އެކަމަކު އަޅުމެން ވަރަށް ގިނައިން ކުރާ ކަމެއް އިނގޭތޯ މި ދަތް އުނގުޅާފަ އިނގޭތޯ. އަޅުގަނޑު އަޑުއަހާފަ އޮތްގޮތުގަ ވެއްޖިއްޔާ އަނގައިގަ ބޭސް ބަހައްޓާށޭ، އޭރުން އޭގެ ފައިދާ ކުރެޔޭ، އަނެއް ކޮންމެސް ވަރަކަށް އަޑުއަހާފަ އޮތީ އިނގޭތޯ. އެ ދަތް ހުދުކުރުމަށް ކުރާ ކަމެއްކޯ އެ މުޅި ދެން އަނގަ ސާފުވާނެ. މީ ކިހާ ތެދެއް ކަމެއްތޯ އަސްލު؟ މި ދަތް ހުދުކުރުމަކަށް ނޫން ޓޫތްޕޭސްޓް މި ބަހައްޓަން ޖެހެނީކީ. އެކަމަކު ދަތް އުނގުޅާފަ އަނގަތެރެ މާގަދައަށް ދޮންނާކަށް ނުވާނެ. މިސާލަކަށް މި ޓޫތްޕޭސްޓަކީ ވެސް މި އިނގިލީގަ މި ހަންގަނޑުގަ މި ހާކާލާ އޮއިންޓްމަންޓެއް ކަހަލަ އެއްޗެއް ދެއްތޯ. މި ހަންގަނޑުގަ ވެސް ތެޔޮކޮޅެއް މި އުނގުޅާލަނީ މި އޭތި އެބްޒޯބް ކުރަން ދެއްތޯ. މި މޮއިސްޗަރައިޒް ކޮށްލަން. އެބްޒޯބް ކުރަން ވެގެން ހަންގަނޑު. އެހެން އެގޮތަށް ހަމަ ދަތުގަ ވެސް މި ޖެހެނީ ދަތް އުނގުޅާފަ އެ އުފެދޭ ފޯމްގަނޑު ކުޅުޖާފަ ބޭރު ކުރަން ޖެހޭނެ. އެއްޗި ދިރުވާލާކަށް ނުވާނެ. ކުޅުޖާފަ ބޭރު ކުރަން ޖެހޭނެ. އެކަމަކު ބޭރު ކޮށްފަ ދެން އަނގަ ނުދޮވެ މަޑުކޮށްލަން. އަނގަޔަށް ފެން ނުލާ. ފެން ނުލާންވީ ދޯ. މިސާލަކަށް ބައެއް މީހުންނަށް އުނދަގޫ ވެދާނެ އެހެން ހަދަން. އުނދަގޫ ވަންޏާ ކުޑަކުޑަ ފެންކޮޅަކުން އަނގަތެރެ މިސާލަކަށް ސާފުކޮށްލިޔަސް އެއީ މައްސަލައެއް ނޫން. އެކަމަކު ގިނަ ފަހަރަށް ތިން ހަތަރު ފަހަރަށް އެއްކަލަ ހަމަ އަނގަތެރެ ވަރަށް ސާފު ވަންދެން އެ ރަހަ ކެނޑެންދެން އަނގަތެރެ ދޮންނަމުން ގެންދާނެ ދޯ. ޓޫތްޕޭސްޓް މި އަސްލު ބޭނުން މި ކުރަނީ ދަތްތައް ޕްރޮޓެކްޓް ކުރަން ވެގެން. ފަނިކެއުން ޕްރޮޓެކްޓް ކުރަން ވެގެން، ނޫނީ ފަނި ކާފަ ހުރި ދަތެއް އެ ފަނިކެއުން ސްޓޮޕް ކުރަން ވެގެން. އެހެންމަ އެގޮތަށް ބޭނުން ކުރާ އެއްޗެއް ވީމަ އަޅުގަނޑު ބޭނުންވަނީ ޓޫތްޕޭސްޓުގަ މި ހުންނަ މިނަރަލްތައް ވެސް ދަތުގެ އެތެރެއަށް އެބްޒޯބް ކުރަން. އެހެންމަ ދެން އުނގުޅާލާފަ، އުނގުޅާ ނިމުނީމަ ކުޅު ޖަހާފަ، ކުޅު ޖަހާލީމަ އަނގަތެރެ ސާފު ވެގެން ދާނެ ދެއްތޯ. ދެން އަމިއްލަ ކުޅު ދިރުވިގެން އެ ހުރިހާ އެއްޗެއް ވޮޝް އައުޓް ވެގެން ދާނެ. އެހެންމަ އެއްކޮށް ކުޅު ޖަހާ އެކަހަލަ ކަމެއް މި އަނގަތެރެ މާ ބޮޑަށް ފެންލާ ދޮވެ އެ ކުރުން ރަނގަޅު ކަމެއް ނޫން. ޑޮކްޓަރ، ދެން ވަރަށް މާފަށް އެދެން އިނގޭތޯ އަޅުމެން މި ޕްރޮގްރާމް ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް ވަރަށް އިނގިރޭސި ބަސް ބޭނުން ވެސް އެބަ ކުރެވޭ. ދެން މި މައުތް ވޮޝް އަޅުމެން މި ބޭނުން ކުރޭ ދެއްތޯ. މި މައުތް ވޮޝްގެ ހަމަ ތިހިންތޯ ހަދާނެ؟ މިސާލަކަށް އެ އެއްކޮށް އަނގަޔަށް ފެން ލައިގެން އެ މި ދޮންނަން ޖެހޭތޯ؟ މިހާރު މައުތް ވޮޝް މިއަކީ ކެމިކަލް މެތަޑެއް އަނގަތެރެ ސާފު ކުރުމަށް ބޭނުން ކުރެވޭ. މިސާލަކަށް ޓޫތްޕޭސްޓަކީ މެކޭނިކަލް ވޭ އޮފް ކްލީނިން ދޯ. ބްރަޝިންއަކީ މެކޭނިކަލް ވޭ އޮފް، ވަކި މެކޭނިޒަމެއްގެ ދަށުން މި ދަތް އުނގުޅާލަނީ. ޓޫތްޕޭސްޓަކީ ކެމިކަލީ، އެހެންމަ، ސޮރީ، މި މައުތުވޮޝްއަކީ ކެމިކަލީ މި ހުންނަ. އެހެންމަ މައުތުވޮޝް ވެސް އަނގަޔަށް އަޅާފަ، ސާފް ކޮށްފަ، ކުޅު ޖަހާފަ، ދެން އަނގަތެރެ ދޮންނާކަށް ނުޖެހޭނެ. އޭރަށް އެކަލަ މައުތުވޮޝްގެ ހުރި މި ކޮމްޕައުންޑްތަކުން ވެސް އަނގައިގަ ހުންނަ ޖަރާސީމްތައް ރިލީޒް، ފުހެވިގެން ދާނެ. އޭގެ އިތުރަށް އެ މައުތުވޮޝްގަ ހުންނަ މިނަރަލްތައް ވެސް އެކަލަ ދަތަށް އެތެރެއަށް ވަދެގެން. މި ޑޮކްޓަރ، ދެން ހަމަ މި ސުވާލުތައް އަންނަނީ އިނގޭތޯ. މިހާރު އަނެއް އެބަ ބޭނުންކުރޭ އެއްބައި މީހުން އިނގޭތޯ މި ފުރަތަމަ ބޭސް ލަނީ. ދެން އުނގުޅަނީ. އުނގުޅާފަ ދެން އަނގަ ސާފުކޮށްލަން އެބަ ކޮންމެސް ވަރަކަށް މައުތުވޮޝް އެބަ ބޭނުންކުރޭ. މީ ރަނގަޅު ގޮތެއްތޯ، މި ގޮތަށް ވެސް ކުރެވިދާނެތޯ؟ އެގޮތަށް ކުރެވިދާނެ. އެކަމަކު ޓޫތްޕޭސްޓް ބޭނުން ކޮށްލާފަ ވަގުތުކޮޅެއް މަޑުކޮށްލުން ރަނގަޅުވާނެ. މިސާލަކަށް ދަތް އުނގުޅާފަ ގާތްގަނޑަކަށް 30 ޓު 1 އަވަރ ވަރު މަޑުކޮށްލާ. 30 މިނިޓްސް ނޫނީ 1 އަވަރ، 1 ގަޑިއިރު ވަރު ވަންދެން މަޑުކޮށްލާ. އެއްކަލަ މިނަރަލްސްތައް ޓޫތްޕޭސްޓުން އެ ލިބެންޖެހޭ އެއްޗިހިތައް ދަތަށް ލިބުނީމަ، ދެން މައުތުވޮޝް ބޭނުން ކޮށްލައިގެން އަނގަތެރެ. މިސާލަކަށް މައުތުވޮޝް ގިނަ ފަހަރަށް މި ބޭނުން ކުރެވެނީ އަނގައިން ވަސްދުވާތީ ކޮންމެސް ފްރެޝްނެސް ކަމެއް ގެންނަން ދެއްތޯ؟ އެހެން އޭގެ ބަދަލުގަ މައުތުވޮޝްކުން ހަމަ އެ އަނގަތެރެ ވެސް ސާފު ވެގެން ދާނެ. އެ އިތުރަށް ފްރެޝްނެސް ކަމެއް ވެސް ގެނެސް ދޭނެ މައުތުވޮޝް. މައުތުވޮޝް ބޭނުން ކުރާއިރު ވަރަށް މުހިއްމު ކަމެއް މި ބަލާލުން އަލްކޮހޯލް ކޮންޓެންޓް ކިހާ ވަރަކަށްތޯ ހުންނަނީ. އަލްކޮހޯލް ފްރީ މައުތުވޮޝެއް ބޭނުން ކުރަން ޖެހޭނީ. އެއީ 0% އަލްކޮހޯލް ނޫނީ އަލްކޮހޯލް ފްރީ މައުތުވޮޝެއް. އޭކީ ކޮންސްޓެންޓްލީ މިސާލަކަށް 1% އަލްކޮހޯލް ވިޔަކަސް ބައެއް މައުތުވޮޝްތަކުގަ ހުންނާނެ 1% އަލްކޮހޯލް. އެކަމަކު އެގޮތަށް 1%އަކީ ކިތަންމެ ކުޑަ އެމައުންޓެއް ވިޔަސް އަނގަތެރެއަށް މި ރިޕީޓެޑް އެކްސްޕޯޝާ އެއް ދޯ މި އަންނަނީ. ކޮންމެ ދުވަހަކު ތިން ހަތަރު ފަހަރަށް މައުތުވޮޝުން އަނގަ ދޮންނަން ވެއްޖިއްޔާމުން، އެންޑް އިމޭޖިން 365 ޑޭސް ވަންދެން ހަމަ ކޮންމެ ދުވަހަކު ކޮންމެ ދުވަހަކު އަލްކޮހޯލް 1%، 1% ދޯ މި އަންނަނީ. އެހެންމަ ކޮންމެސް ވަރަކަށް 360% އަރާނެ. 365% ޗޭންޖަސްތައް އަންނާނެ އަނގަތެރެއަށް. އެހެންމަ އަލްކޮހޯލް ފްރީ މައުތުވޮޝެއް ބޭނުން ކުރަން ވާނެ. ދެން އެނެއްކަސް މަތި ހަމަ މި ބެލުންތެރިގެ ސުވާލު. ބެލުންތެރިގެ ސުވާލު ދިމާ ކުރިން އަޅުގަނޑު ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ކިޔާދެން. ހުރިހާ ބޭފުޅުން ވެސް ޕްރޮގްރާމަށް މެސެޖް ކޮށްލައްވާނީ 1 ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ މެސެޖް ލިޔުއްވާފަ 14501އަށް. ޑޮކްޓަރ ވާހަކަފުޅު ދައްކާލަން ބޭނުން ނަމަ ހުރިހާ ބޭފުޅުން ވެސް މެސެޖް ކޮށްލައްވާނީ 1 ޖަހާފަ ހުސްތަންކޮޅު ދޫކޮށްލާފަ އެބޭފުޅެއްގެ ނަން ލިޔުއްވާފަ 14501އަށް. އަޅުގަނޑު ޕްރޮގްރާމް މި ކުރިއަށް މިދަނީ ކޮންމެ ބުރާސްފަތި ދުވަހެއްގެ ރޭ 9އަކުން 10އަކަށް ލައިވްކޮށް ގެންދާ ޕްރޮގްރާމެއް. މިރޭގެ އަޅުމެންގެ މައުޟޫއަކީ އަނގައިގެ ފަރުވާ. އިނގޭތޯ؟ ދެން ބެލުންތެރިގެ ސުވާލެއް މަތި، ކިންގް ބްރޭންޑް އަކީ ރަނގަޅު އެއްޗެއްތޯ ދަތަށް؟ ކިން ބްރޭންޑް. ކިން. މިހާރު އަނެއް މީތީގަ ވެސް މި އަންނަނީ އެއްކަލަ މި ކިންއަކީ ނޫނީ ޕެރިއޯ ކިން ދެއްތޯ މި އަސްލު ބްރޭންޑަކީ އެކި ބަލިތަކަށް މި އެމީހުން ތައްޔާރުކޮށްފަ ހުންނަ ބްރޭންޑްތަކެއް ދެއްތޯ. މިސާލަކަށް ޕެރިއޯ ކިންއަކީ، ޕެރިއޯއޭ މި އަޅުގަނޑުމެން މި ކިޔަނީ ދަތުގެ ވަށައިގެން ހުންނަ ސްޓްރަކްޗާތަކަށް. މިސާލަކަށް ހިރުގަނޑު، ދެން ދަތުގެ މި އިންނަ އެޓޭޗްމަންޓް ބޯން. އާންމުކޮށް އެއްކަލަ ހިރުގަނޑުން ލޭ އައިސް ނޫނިއްޔާމު ހިރުގަނޑު ގިރޭ ކަހަލަ، ހިރުގަނޑު ގިރި ދަތް ހެލޭ އެކަހަލަ ފަރާތްތަކަށް އާންމުކޮށް މި ރިކޮމެންޑް ކުރަނީ ކިން ބްރޭންޑްގެ މި ޕްރޮޑަކްޓްސްތައް. ދެން ކިން ބްރޭންޑްގަ ވެސް ހުންނާނެ ވަރަށް ބައިވަރަކަށް ކޮންމެ ބްރޭންޑެއް މި އުފެދިގެން އަންނަ. މިސާލަކަށް ކޯލްގެޓްގެ ވެސް ހުންނާނެ އެކި މި ބްރޭންޑްތައް، ފަނިކެހުން ޕްރިވެންޓް ކުރާ ބްރޭންޑެއް، ހުދު ކުރާ އެއްޗެއް، އެ ބައިވަރު އެއްޗެއް. އެގޮތަށް ހަމަ ކިންގެ ވެސް ހުންނާނެ. ކަރަންފޫ ވެސް، އާދެ، ލޮނު އެޑްކޮށްފަ، މި ޗާކޯލް އެޑްކޮށްފަ ދެއްތޯ. މިގޮތަށް ބައިވަރު އެއްޗެއް އެބަހުރޭ. އެހެންމަ އަސްލުގަ މި ކިން ބްރޭންޑަކީ ހަމަ ވަރަށް ފޭމަސް، ވަރަށް ރަނގަޅު ބްރޭންޑެއް. ބައްޔާ ގުޅެންޏާމުން ހަމަ ބޭނުން ކުރަން އެންމެ ރަނގަޅު އެއްޗެއް. ދެން މީދީ އަނެއްކާވެސް 3Mގެ ކްލިން ޕްރޯ އަކީ ރަނގަޅު ބޭހެއްތޯ؟ ހަމަ ދަ ސޭމް ވޭ، 3Mއަކީ ވެސް ވަރަށް މަޝްހޫރު ޑެންޓަލް ބްރޭންޑް. މިސާލަކަށް މި ޑެންޓަލް ޕްރޮޑަކްޓްސްތަކުގަ ވެސް އާންމުކޮށް 3Mގެ ޕްރޮޑަކްޓްސްތައް މި އެންމެ މަޝްހޫރު ވެގެން މި ދަނީ. އެހެންމަ އެ ޕްރޮޑަކްޓްތަކަށް ބަލާ އެމީހުންގެ ޓޫތްޕޭސްޓަކީ ހަމަ ސޭމް ހަމަ މި ގައިޑްލައިންއެއް މި އިންނަނީ ކްރިއޭޓް ކުރެވިފަ. ޓޫތްޕޭސްޓް ހަދަންޏާ، މިސާލަކަށް ބޭހެއް ހަދަންޏާމުން އެބަ އިނދޭ ދެއްތޯ ވަކި ކޮމްޕައުންޑް، ވަކި މެޓީރިއަލްތަކެއް، އެއްޗިހިތަކެކޭ މި ހުންނަން ޖެހެނީ. ހަމަ އެގޮތަށް ޓޫތްޕޭސްޓުގަ ވެސް އެބަ ހުރޭ ވަކި އަނެއް ކޮންމެ ޕްރޮޑަކްޓެއްގަ ވެސް މިވެނި އެއްޗިހިތަކެއް ހުންނަން ޖެހޭނެ. އެހެންމަ އެގޮތަށް ހަމަ މި 3Mގެ މި ބްރޭންޑްގަ ވެސް ހުންނާނެ، މި ޓޫތްޕޭސްޓްގަ ވެސް ހުންނާނެ ހަމަ ފްލޯރައިޑް ހުރިހާ އެއްޗެއް ހުންނަންޏާމުން ހަމަ އެއީ ރަނގަޅު ބްރޭންޑެއް ބޭނުން ކުރަން. އެހެން އަޅުގަނޑުމެން ގިނަ ފަހަރު ވާގޮތަކީ އެކްސްޕަޔަރީ ޑޭޓް ވެސް ނުބެލޭ ދެއްތޯ؟ ނުބެލޭ. އެހެންމަ ކިހިނެއްތޯ އަދި މި ޕްރޮޑަކްޓް ބަލާނީ ދެއްތޯ؟ ފުރަތަމަ އޮންނަނީ އެކްސްޕަޔަރީ ޑޭޓްތައް ބެލުން ދެއްތޯ؟ ދެން ގިނަ ފަހަރު އަޅުގަނޑުމެންނަށް ވާ ގޮތެއް ދެއްތޯ؟ އެހެންވީމަ ދެން އަނެއްކާވެސް މީދީ ބުނެލާފަ ބޮންޖުލާގެ އަސްލު ޔޫސް ބޮންޖުލާ އަސްލު ޔޫސްއަކީ ކޮބާތޯ؟ ޒަމާނުއްސުރެ އަބަދުސް ބޭނުން ކުރި އެއްޗަކަށްވީމަ. ބޮންޖަލާއަކީ އެއްކަލަ އާންމުކޮށް މި އެއްކަލަ ބޭސް ފޮށީގެ ތެރޭގަ ހަމަ އޮންނަ އެއްޗެއް ދެއްތޯ؟ މި ކޮންމެ ގެއެއްގަ ވެސް އޮންނާނެ ބޭސް ފޮއްޓެއް، ހުރިހާ ބޭސްތަކެއް އަޅާލާފަ. އާދެ. އޭގެ ތެރޭގަ އިންނާނެ ބޮންޖަލާ ފުޅިއެއް ދޯ؟ އާދެ. އަނގައިގެ ފާރުކޮޅެއް އެއްޗެއް ނަގާއިރަށް އެންމެ ފުރަތަމަވެސް މި ބޭނުން ކުރެވެނީ ބޮންޖަލާ. އާންމުކޮށް ހަމަ ރަނގަޅު އެއްޗެއް މިއަކީ ބޮންޖަލާއަކީ. އާދެ. އާންމުކޮށް ބޮންޖަލާ މި އެޑްވައިސް މި ކުރަނީ މިސާލަކަށް ފާރު ވާން އެބަ ދިމާވޭ ވަރަށް ބައިވަރު ސަބަބުތައް. މިސާލަކަށް ހެފިގެން ފާރު ވެދާނެ ދެއްތޯ؟ ނޫނިއްޔާމުން އެހެން ކަހަލަ މިސާލަކަށް ޕްރީ ކެންސީރިއަސް، މިސާލަކަށް ކެންސަރުގެ އަލާމާތެއް އެއީ އަނގަތެރެ ފާރުވުމަކީ ވެސް ދޯ؟ އާދެ، އާދެ. އެހެންމަ އެގޮތަށް ފާރުވެގެން އަންނަ އިރުގަ ބޮންޖަލާ މި އެޑްވައިސް ކުރަން ބައެއް ފަހަރަށް. އެކަމް ބޮންޖަލާ މި އެޑްވައިސް ކުރެވެނީ ބޮންޖަލާގެ މި ހުންނަނީ އެކަލަ ޕެއިން ޕްރިވެންޓް ކުރާ ކޮމްޕައުންޑަކާ އޭގެ އިތުރަށް މި އަނގައިގެ ފާރުކޮޅު ހީލްވާން ޓްރިގަ ކުރާ އެއްޗިއްސެއް. އެހެންމަ ބޮންޖަލާ އޭގެ ޒާތުގަ މިއަކީ ހަމަ ފާރުކޮޅެއް ނަގާލާއިރު އެންމެ ފުރަތަމަވެސް މި ހާކާލަނީ ބޮންޖަލާ. ހާކާލީމަ ކޮންމެސް ވަރަކަށް އައްސިވެފަ މި ހުންނަނީ. އެހެންމަ އެކަލަ ކާ ހަދަން ތަންކޮޅެއް ފަސޭހަ ވެގެން ދާނެ. ނޫނިއްޔާމު އެކަލަ އެ ޕެއިން ރިލީވް ވެގެން ދާނެ. އެހެން މަޑުމަޑުން އެއްކަލަ އަނގައިގެ މި ހީލިން މި އިންނަ ވަރަކަށް ހަމަ ފާރުކޮޅު ހީލް ވަމުން ދާނެ. ދެން މިއޮތީ ހަމަ ސުވާލެއް ކޮށްލަން އިނގޭތޯ، ޕްރޮގްރާމްގެ ސުވާލެއް އިނގޭތޯ. މި ވެލިން ދަތް އުނގުޅުން. ދެން އަޅުމެން އާންމުކޮށް އަޅުމެންގެ މި 99%އަކީ ފެން، މި ލޮނު. ދެން މި ވަރާގެ މި އޮންނަނީ ކޮންމެ ރަށެއްގަވެސް ވަރަށް ރީތި ދޮންވެލިގަނޑެއް. މި ވެލިން ދަތް އުނގުޅުމަކީ ޑޮކްޓަރ ކިހާވަރެއް ކަމެއްތޯ؟ މިހާރު އެންމެ ކުރީ ޒަމާނުގަ ޓޫތްޕޭސްޓް ނުލިބޭ އިރުގަ ނޫނިއްޔާ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. ވެލި މި ބޭނުން ކުރަނީ. އެކަމަކު ވެލިން އުނގުޅުމަކީ އެއްވެސް ގޮތަކަށް ރަނގަޅު ކަމެއް ނޫން. އެއީ ހަމަ އެކަލަ ދަތަށް ލިބޭ ޑެމޭޖް. އެއީ ވެއްޔަކީ ކަށި ކަށިކޮށް މި ހުންނަ ކިތަންމެ ހިމުން ވެއްޔެއް ވިޔަސް އަޅުގަނޑުމެން ކިތަންމެ ހިމުން ވެއްޔެއް ބޭނުން ކުރިޔަސް ކަށިކަމެއް ހުންނާނެ. އެހެންމަ އޭތި ދަތްޕިލާގަ މިހެން އުނގުޅާލާ ވަރަކަށް، މި ދަތްޕިލާގަ މިހެން އުނގުޅާލާ ވަރަކަށް އެއްކަލަ ދަތުގެ މި އިންނަ ބޭރު ފަށަލަ މަޑުމަޑުން ހަމަ މި ގިރެމުން. އަޅުގަނޑުމެންނަށް އޭތި ނޯޓިސް ނުވެދާނެ، ފީލް ނުވެދާނެ. އެކަމަކު މަޑުމަޑުން ހަމަ އައުޓަރ ލޭޔަ ގިރެމުން ދާނެ. ގިރެމުން ދާ ވަރަކަށް ތުނިވާނެ. ތުނިވާ ވަރަކަށް އެއްކަލަ ދަތުގެ އެތެރެ ބައި މި އެކްސްޕޯޒް ވަނީ، ދަތުގެ މަދާ ކައިރި މި ވަނީ. އެހެންވީމަ ގިނަ ފަހަރަށް އެއްކަލަ މި ހީލި ކަރާ ގޮތް ވާނެ، ޕެއިން އަންނަން ފަށާނެ، ނޫނީ ޔެލޯއިޝް ވާން ފަށާނެ ދަތްތައް. ޔެލޯ ކުލަ މި ހުންނަނީ ދަތުގެ އެތެރެ ލޭޔަ. ވައިޓަކީ މި އައުޓަރ ލޭޔަ. ވައިޓް މި ބާ ދާ ވަރަކަށް އެ ޔެލޯ ބާ ފެންނަން ފަށާނެ ދަތްތައް. ދެން މިއޮތީ ހަމަ މި އެކަމް މި ސުވާލު އަޅުގަނޑު ކޮށްލާނަން. ދަތް ހުދުކޮށް ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއްތޯ؟ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ ދަތް ހުދުކޮށް. މިސާލަކަށް މީހާގެ އެންމެ މުހިއްމު އެއް ފީޗަރ ކަންނޭނގެ ސާފުތާހިރުކަން މި ފެންނަނީ ދަތްޕިލައިން. ހިނިތުންވުމުން ދެއްތޯ؟ މި ހީލާއިރަށް ވެސް ވާހަކަ ދައްކާލާއިރަށް ވެސް އެންމެ ފުރަތަމަ ފެންނާނީ ދަތްޕިލަ. އެހެންމަ ދަތެއް ނެތަސް ނޫނިޔާމުން ދަތްޕިލަ މި ރީނދޫ ވެފަ، ސްޓެއިން ވެފަ ނޫނިޔާމު ގިނަ ފަހަރަށް ސިނގިރޭޓު ބޯ މީހުންގެ ހުންނާނެ ކޮންމެސް ވަރަކަށް ސްޓެއިން ވެފަ، ޔެލޯއިޝް ވެފަ ނޫނިޔާމު ބްލެކް މި ދުންފަތް ބޭނުން ކުރަންޏާމު ބްލެކް ވާނެ. އެހެންމަ އެގޮތަށް ވެއްޖިއްޔާ އެއްކަލަ ވާހަކަ ދައްކާލާއިރަށް ނޫނިޔާމު ހިނިތުން ވާއިރަށް އެންމެ ފުރަތަމަވެސް މި އަޅައިގަންނަނީ ދަތްޕިލަ. އެހެން ވެއްޖިއްޔާމު ދަތްޕިލަ ސާފުކޮށް ހުދުކޮށް ބެހެއްޓުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މި ދަތްޕިލަ ހުދުކޮށް ޑޮކްޓަރ ހަމަ މި ދެން އަނެއްކާ ކޮށްލާނެ އިނގޭތޯ މި ސުވާލު. ހުދުކޮށް ބަހައްޓާނީ ކިހިނެއްތޯ؟ ހުދުކޮށް ބަހައްޓަން މިސާލަކަށް މި ހުދޭ ބުނީމަ އޭގެ މާނައެއް ނޫން މި އެންމެ ޕިޔޯ ވައިޓް. އެންމެ ޕިޔޯ ވައިޓް. މިސާލަކަށް ދަތްޕިލަ ބަލާލަފިއްޔާމު ކޮންމެސް ވަރަކަށް ޔެލޯއިޝް ކަމެއް ހުންނާނެ ދަތްޕިލާގެ. އެއީ ހަމަ ނޯމަލް ނެޗުރަލް. ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ އެ މީހެއްގެ އަމިއްލަ އަނެއް ޝޭޑެއް ނޫނީ ކުލައެއް. އާންމުކޮށް މި ބޭރު މީހުންނަށް ބަލާލަފިއްޔާމު ހަންގަނޑު އަލިކޮށް ހުންނަ މީހުންގެ ދަތްތައް ވަރަށް ހުދުކޮށް ހުންނާނެ. އެކަމަކު މިސާލަކަށް އޭޝިއަން ކޮންޓިނެންޓަށް ބަލާލަފިއްޔާމު ކޮންމެސް ވަރަކަށް ދަތްޕިލަ ހުންނާނެ ޔެލޯއިޝް ކަމެއް. އެ އަޅުގަނޑުމެންގެ ސްކިން ޓޯންއާ ވެސް އެއްގޮތް ވާން ވެގެން މިސާލަކަށް ނެޗުރަލީ އުފެދިފަ ހުންނަ ގޮތް. އޯޒޯން މި ލޭޔާ ކައިރިވާ ވަރަކަށް ކަޅުވޭ. އެއާ ދުރުވާ ވަރަކަށް މީހާގެ ކުލަ ހުސްވާ ދޮންވަނީ ދެއްތޯ؟ އާދެ. އަޅުގަނޑު ސްކިން ޑޮކްޓަރު ވިދާޅުވެދެއްވީ އިނގޭތޯ. ހަމަ އެގޮތަށް މިސާލަކަށް މި ވަރަށް މިސާލަކަށް ހަންގަނޑު ކުޑަކޮށް ޑަލްކޮށް ހުންނަ މީހެއް ނޫނިޔާމު ހަންގަނޑު ކުޑަކޮށް އަނދިރިކޮށް ހުންނަ މީހެއްގެ ވެއްޖިއްޔާމު އެއްކަލަ ހުދު ހުދު ދަތްޕިލައެއް ވެއްޖިއްޔާމު ވަރަށް ބޮޑަށް އަޅައިގަންނާނެ ދެއްތޯ؟ އެހެންމަ ކުޑަކޮށް އެވެސް އެއްކަލަ އެސްތެޓިކް މައްސަލައެއް އޭގެ. އެއްކަލަ އެހާ ހުދުވީމަ ވެސް އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. އެހެންމަ ރީތި ވާނީ ހަމަ އެމީހެއްގެ ހުންނަ ނެޗުރަލްކޮށް އެ ހުންނަ ޓޯންއާ ގުޅޭ ވަރަކަށް ދެއްތޯ؟ އެހެން މިސާލަކަށް ދޮން މީހެއްގެ ވެއްޖިއްޔާމު ހުދުކޮށް ހުރެގެން ވެސް އެހާ ބޮޑަކަށް އޭތި އަޅައެއް ނުގަންނާނެ. އެކަމަކު އެ ރީތިކަން ފެންނާނެ. އެ މީހާގެ ވެސް ރީތިކަން ފެންނާނެ. ދެން މީދީ ބެލުންތެރިއެއްގެ ސުވާލެއް، UV light as a tooth whitening މީދީ ވޯކް ކުރޭތޯ and should we use at home, is it safe? މިހާރު އަނެއް ޔޫވީ ލައިޓް އަނެއް އަޅުގަނޑުމެން މިސާލަކަށް ޕްރޮފެޝަން މި ޓޫ ޓައިޕް މި ބްލީޗިންގ އާއްމުކޮށް މި ބޭނުން ކުރެވެނީ ޔޫވީ ލައިޓް. ދެގޮތަކަށް ބްލީޗް މި ކުރަން އެބަ. އެއްގޮތަކީ އަނެއް ޑެންޓިސްޓެއް ލައްވާ ޕްރޮފެޝަނަލީ މި ކުރާ ބްލީޗިން. ދެން އަނެއްގޮތަކީ އަނެއް ގޭގަ އަޅުގަނޑުމެން މި ރެކޮމެންޑް ކުރަނީ ބްލީޗިން. އެހެންވީމަ މިވެސް އަސްލުގަ ޑެންޓިސްޓެއް މީތި ދޭނީ. މި ޔޫވީ ލައިޓަކީ ސްޕީޑް އަޕް ކުރަން، ބްލީޗިން ޕްރޮސެސް ސްޕީޑް އަޕް ކުރަން ވެގެން ބޭނުން ކުރާ އެއްޗެއް. އެހެންވީމަ ޑެންޓިސްޓެއްގެ އޮފީހަށް ގޮއްސަ ނޫނީ ޑެންޓަލް ޗެއާ އެއްގަ އަޅުގަނޑުމެން މި ދަތްތައް ހުދު ކުރަން ބްލީޗް ކުރާ އިރުގަ އަޅުގަނޑުމެން އެ ޕޭސްޓާ ހުރިހާ އެއްޗެއް އެޕްލައި ކޮށްފަ ލައިޓެއް މި އަޅުވާލަނީ އެ ސްޕީޑް އަޕް ކޮށްލަން ވެގެން، އެ ޕްރޮސެސް ސްޕީޑް އަޕް ކޮށްލަން ވެގެން. ގޭގަ އަޅުގަނޑުމެން ބްލީޗް ކުރަން މި ރިކޮމެންޑް ކުރާއިރުގަ މި ހަދާ ގޮތަކީ ޓްރޭއެއް އެއްޗެއް ހަދާލާފަ މި ދެނީ. އޭގެއަށް ޖެހޭނީ އެ ބަލިމީހާ އަމިއްލަޔަށް ބްލީޗް މެޓީރިއަލް އޭގެ ތެރެއަށް އަޅާލާފަ، ދަތްޕިލަޔަށް ޖަހާފަ، ދެން އެ ވަކި ވަގުތެއް ވަންދެން ބަހައްޓަން. އޭތީގަ ކޮންމެހެން އަނެއް ޔޫވީ ލައިޓް ރިކޮމެންޑެއް ނުކުރާނެ. އެކަމަކު ވަރަށް ގިނަ ޕްރޮޑަކްޓްސްތައް އެބަ ހުރި އެއްކަލަ ޔޫވީ ލައިޓް ލައްވާފަ ހުންނަ ޕްރޮޑަކްޓްސްތަކެއް. އެއްޗިތޯގަ އަސްލުގަ ސްޓަޑީޒަށް ބަލާފިއްޔާމުން އެހާ ބޮޑަކަށް އޭގެ އެފެކްޓިވްނެސް އެއް ނާންނާނެ. ކުލައިގަ ހުއްޓަސް. އެހެންވީމަ މި ވީޑިއޯއިން އިސްތިހާރު ކޮށްލާއިރު އަޅުގަނޑުމެންނަށް ދައްކާލެވިދާނެ ދެއްތޯ މި ހުދުވެގެން ދަނީ. އެކަމަކު އޭތީގެ އެފެކްޓިވްނެސް އެހާ ބޮޑަކަށް އެކަލަ މި ރިސާޗްތަކަކުންނެއް ނެތް ފެންނާކަށެއް. މި ޑޮކްޓަރ ހަމަ މި ދަތް ސާފް ކުރަނީތޯ ދެއްތޯ އަޅުމެން މި ސާފް ކޮށްފަ ދެން އެ ސާފް ކުރުމަކީ މުހިއްމު ކަމެއްތޯ ކުރުމަށްވުރެ ނުކުރުންތޯ ރަނގަޅީ އިނގޭތޯ؟ މި ކިހިނެއް އިންނަ ޕްރޮސެސްތޯ؟ އެހެން ނޫނީ އަނެއްކާވެސް އޭގެ ފަހުން އަނެއްކާވެސް އެބަ ޖެހޭތޯ، އަނެއްކާވެސް ދުފަންޏާ ނުވަތަ ސިނގިރޭޓް ބޮންޏާ ހަމަ އަނެއްކާވެސް ތަންކޮޅެއް ފަސޭހަވާނެ ކަންނޭނގެ ސާފް ކުރީމަ އަންނަލެއް. މި ކިހިނެއް އިންނަ ޕްރޮސެސްއެއްތޯ؟ ތި ވިދާޅުވީ އަނެއް މި ޑެންޓިސްޓެއް ކައިރިއަށް ގޮއްސަ ސާފް ކުރުން އެ ގޮތަށް. މިހާރު އަޅުގަނޑުމެންނަށް މި ވާގޮތަކީ ހީވެފަ މި އިންނަނީ ދަތް ސާފް ކުރަން މި ޖެހެނީ ހަމައެކަނި ހަޑިވީމައޭ ދެއްތޯ؟ ހަޑިވީމަ ކުރާނެ. އެކަމަކު އޭގެ ބަދަލުގަ ދަތް ސާފް ކުރުން މި އިންނަނީ އެވްރީ އިޔަރ ހަމަ ކޮންމެ އަހަރަކު އެއްފަހަރަކު ދަތްތައް ސާފްކޮށްލުން އެއީ ރިކޮމެންޑެޑް ކަމެއް. މި ދަތް ސާފް ކުރުމުގެ ބަދަލުގަ މި ޑެންޓިސްޓަކަށް ވެސް އެވްރީ 6 މަންތްސް ދައްކާލުން ވަރަށް މުހިއްމު. އޭރު އަޅުގަނޑުމެންނަށް ބަލާލާފަ އެނގޭނެ ދެއްތޯ ކިހިނެއްތޯ ދަތްތައް މިހުރީ، ކިހިނެއްތޯ ހިރުގަނޑު މިހުރީ. ދަތް ސާފު މި ކުރަނީ އެއްކަލަ މި ހިރުގަނޑު މިސާލަކަށް ގިނަ ފަހަރަށް މި ޑޮކްޓަރ މި ދައްކާލެވެނީ ބްލީޑް ވާން ފެށީމަ، ނޫނިޔާމު ސެންސިޓިވް ވާން ފެށީމަ. އެ ހިސާބުން މިވާ ގޮތަކަށް އެއްކަލަ ހިރުގަނޑު ކައިރީގަ މި ހުންނަނީ ސްޓެއިން ވެފަ. އެހެން ނޫނީ ދަތްތައް މި ހުންނަނީ ސްޓެއިން ވެފަ. ނޫނިޔާމު އެއްކަލަ ކޮބަޑި އަޅުގަނޑު ކުރިން ވިދާޅުވި ދެއްތޯ ކޮބަޑި ހެނދުނު ހޭލާއިރު ހިރުގަނޑާ ދަތާ ކައިރީގަ ހުންނާނެ. މީއްޗިތައް އެއްކަލަ ބްރަޝުން ކްލީން ނުކުރެވޭތީވެ މި ހުންނަނީ ހިރުގަނޑާ ދަތާ ދޭތެރޭގަ ހަރުވެފަ. އެހެންމަ އޭއްޗިތައް ރިމޫވް ކުރަން މި އިންނަ ހަމައެކަނި ގޮތަކީ ސްކޭލިން. ސްކޭލިން އަޅުގަނޑުމެން މި ކިޔަނީ ކްލީނިން ދެއްތޯ؟ ސޯ ސްކޭލިންއެއް ހަދައިގެން ދަތްތައް އެ ހުރިހާ އެއްޗެއް ރިމޫވް މި ކުރެވެނީ. އޭއްޗިތައް ހަރުލާފަ ހުންނަ ކަމުގަ ވަންޏާމު ބެކްޓީރިއާ ހަމަ އޭގެ މައްޗަށް ޑިޕޮޒިޓް ވަމުން ދާނީ، ހިރުގަނޑު ގިރެމުން ދާނީ، ބްލީޑިން ހަމަ ކޮންޓިނިއަސްލީ ވަމުން ދާނީ. އެހެންމަ އެއްކަލަ ކިތަންމެ ވަރަކަށް އެމީހަކު ދަތް އުނގުޅިޔަސް އޭތި ކޮންޓްރޯލެއް ނުވާނެ. ހަމަ ހިރުގަނޑު ހަމަ ހަލާކުވަމުން، ދަތްތައް ހަލާކުވަމުން ދާނެ. ހަމަ ކޮންމެ އަހަރަކު އެއްފަހަރު ނޫނީ މި ޑިޕޮޒިޓްތައް ރިމޫވް ކުރުމަކީ މުހިއްމު ކަމެއް. ހަމަ ކްލީނިން އިޒް ސަމްތިން އަސްލުގަ އަޅުގަނޑުމެންނަށް ނެގްލެކްޓް ކުރެވިފަ އިންނަ ކަމެއް. ކޮންމެ އަހަރަކު އެއްފަހަރު ވެސް ކްލީން ކުރީމަ އަސްލު އަޅުގަނޑު ކްލީން ނުކުރާން ވެގެން މި ހުންނަނީ އެ ހުދުކަން ދާތީވެ. އެ ވާކަމެއްތޯ؟ ނޯ، ނޯ. މިހާރު ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑަށް މި އިވޭ އެއްޗެއް މި ބައެއް ފަހަރަށް ޕޭޝަންޓުންތައް ބުނާނެ، ބައެއް ޕޭޝަންޓުން އައިސް ބުނާނެ މި ދަތް ސާފް ކުރީމަ ސެންސިޓިވް ވާނެޔޭ، ނޫނިޔާމު ދަތް ގިރިގެން ދާނެޔޭ، ނޫނީ އައުޓަރ ލޭޔާ އެއްކަލަ ގިރިގެން. އެއްގޮތަކަށް ވެސް އެއް ނޫން. ދަތް ސާފު ކޮށްގެނެއް އެހެނެއް ނުވާނެ. އެކަމަ އޭގެ ބަދަލުގަ އެއްކަލަ އަޅުގަނޑު މި ވިދާޅުވި ދެއްތޯ މި ހަރުވެފަ މި ހުންނަ އެއްޗިހިތަކެއް، މި ކޮބަޑި ހަރުވެފަ މި ހުންނަނީ ދަތާ ހިރުގަނޑާ ކައިރި. އެހެންމަ އެއްޗިހިތައް ހުންނަންޏާމު މި ވާގޮތަކީ އަސްލުގަ އެއްޗިހިތައް މި ޑިޕޮޒިޓް މި ވަނީ މިތަނުގަ އިނގޭ. މި ހިރުގަނޑާ ދަތާ މި އިންނަ މި ލައިންގަ މި ޑިޕޮޒިޓް ވަނީ. އެހެންމަ ހިރުގަނޑުގެ އޮރިޖިނަލް ސްޕޭސް ދޯ މި ގެއްލެނީ އެއްޗިހިތައް އަންނަ ވަރަކަށް. އެހެންމަ ހިރުގަނޑުގެ ރިކޮމެންޑް، ހިރުގަނޑު މި ބުނާނެ މައްޗަށް ޖެހިލާނެ ކުޑަކޮށް. އެހެންމަ މައްޗަށް ޖެހިލާ ވަރަކަށް އަނެއްކާވެސް އެއްކަލަ ޑިޕޮޒިޓްސްތައް ހަމަ އެ ދޭތެރެއަށް އަންނަން ފަށާނެ. ހަމަ އެގޮތަށް އެ ޑިޕޮޒިޓްސްތައް އަންނަ ވަރަކަށް އެއްކަލަ ހިރުގަނޑު ތިރިއަށް ދާން ފަށާނެ. ހަމަ އެ ޑިޕޮޒިޓްސްތައް ރިމޫވް ކޮށްލީމަ މި ވާގޮތަކީ ބުޑު މި އެކްސްޕޯޒް ވަނީ. ބުޑު އަސްލު މި ކަވަރ ވެފަ މި އިންނަނީ ހިރުގަނޑުން. އެކަމް ބުޑު އެކްސްޕޯޒް ވީމަ އެއްކަލަ ސެންސިޓިވިޓީ އިޝޫސްތައް މި އަންނަން ފަށަނީ. ދަތް ހެލޭހެން. އެހެންމަ ބައެއް ފަހަރަށް ބުނާނެ ދަތް ސާފް ކުރީމަ ދަތް ހެލެން ފަށަނީ. އެކަމަކު އެއަކީ އެއްކަލަ ހިރުގަނޑު އެ އެޓޭޗްމަންޓް. ދުވަސްކޮޅަކަށް ދެއްތޯ އެކަމު؟ ދުވަސްކޮޅަކަށް ހެލޭނެ ދޯ. އެކަމަކު އެއްކަލަ އެޓޭޗްމަންޓް ދާ ވަރަކަށް އެއްކަލަ ދަތް ހަޑިވާ ވަރަކަށް އެ ޑިޕޮޒިޓްތައް އަންނަ ވަރަކަށް ހަމަ އެއްކަލަ ދަތަށް އެ ލިބެނީ ގެއްލުން ދޯ. ހިރުގަނޑު މި ގިރެމުން ދަނީ ދޯ، ކަށިގަނޑު ވެސް ގިރެމުން މި ދަނީ. އެހެންވީމަ އެއްކަލަ ސާފު ނުކުރެވެންޏާމު އެ ދަތް ހަލާކުވެގެން ދޯ މި ދަނީ. އެހެންމަ އެ ދަތް ސާފު ކޮށްގެނެއް ނޫން މި ދަތް ހެލެނީކީ ނޫނިއްޔާމު ސެންސިޓިވިޓީ މި އަންނަނީ. އަސްލުގަ because of the disease މިހެން މި ވަނީ. އެހެންމަ މިގޮތަށް ދަތްތައް ސާފު ކޮށްލީމަ މިކަހަލަ ކަންތައްތަކުން ޕްރިވެންޓް ވެގެން ދާނެ. އަނެއްކާވެސް މިއޮތީ އެހުންތެރިއެއްގެ ސުވާލެއް. ނަރުގަނޑު އަޅުވައިގެން ދަތްޕިލަ ސީދާ ކުރުމަކީ އެއްވެސް އިމްޕޯޓަންޓް ކަމެއްތޯ؟ ހަމަ އެގެއިން ހަމަ މި ދަތަކީ ކުރިން ބުނި ގޮތަށް އެއްކަމަކީ ފޯނެޓިކްސް، މި ވާހަކަ ދައްކާއިރު ނޫނީ ބަސްތައް ކިޔާއިރުގަ ވަރަށް މުހިއްމު ވާނެ، އެޕިއަރެންސަށް ވަރަށް މުހިއްމު ވާނެ، މި ކާހަދަން ވަރަށް މުހިއްމު ވާނެ، ވަރޓިކަލް ޑައިމެންޝަންއަށް ވަރަށް މުހިއްމު ވާނެ. އެހެންމަ އެއްކަލަ ބައިޓް ރަނގަޅަށް ނީންނަންޏާމު ގިނަ ފަހަރަށް ވާނެ ގޮތެއް މި ކަތުރު ކަށިގަނޑަށް ތަދުވާ ގޮތް ވާނެ. އެ ކަތުރު ކަށިގަނޑު މި އިންނަނީ ކަންފަތް ކުރިމަތީގަ މި ދިމާލުގަ. އެހެންމަ ބައިޓް ރަނގަޅަށް ބައިޓް ނުކުރެވެންޏާމު ވަކި ހިސާބަކުން އެމީހެއްގެ ކަތުރު ކަށިގަނޑުގެ ޑިޒީޒަސްތައް ސްޓާޓް ވާނެ. އެހެންމަ މިޔަކީ ވެސް ހަމަ ޑެންޓަލް ރިލޭޓެޑް. އާދެ، ސަރކަލް. އެހެންމަ އެ ބައިޓް ނުކުރެވެންޏާމު އެ މައްސަލަ އަންނާނެ. އެހެންމަ ބްރޭސަސް މި އަޅުވަނީ އަސްލުގަ ގިނަ ފަހަރަށް ގިނަ މީހުންނަށް ހީވެފަ މި އޮންނަނީ ބްރޭސަސް މި އަޅުވަނީ ރީއްޗަކަށް ކުރާ ކަމަކަށް. އެކަމަކު ރީއްޗަކަށް ކުރާ ކަމެއްގެ ބަދަލުގަ ޖޮއިންޓްގެ އިޝޫސްތައް ވެސް މީގެން ސޯލްވް ވެގެން ދާނެ. މި ކާ ހަދަން ފަސޭހަ ވެގެން ދާނެ. އެންމެ އިމްޕޯޓެންޓް ކަމަކަށް މި އިންނަނީ އަސްލުގަ މި ރީއްޗަކަށް ވިޔަސް ކުއްޖާޔަށް ނޫނިއްޔާމު ކޮންމެ މީހަކަށް ވެސް އެއްކަލަ މި ދަތްޕިލަ ރީތިކޮށް ނުހުންނަންޏާމުން އެއްކަލަ މީހުން އެއްޗެކޭ ބުނީމަ ވެސް ކޮންފިޑެންސް ލޯ ވެގެން ދެއްތޯ އެބަ ދަނީ. މި ސެލްފް ކޮންފިޑެންސް ވަރަށް ބޮޑަށް ލޯ ވެގެން ދާނެ. އެހެންމަ އެއްކަލަ ނަރުގަނޑު އަޅައިގެން އެ ދަތްތައް ރީތި ކުރީމަ އެމީހެއްގެ ސެލްފް ކޮންފިޑެންސް ވެސް ބޫސްޓް ވެގެން ދާނެ. އޭގެ އިތުރަށް ސައިކޮލޮޖިކަލީ މި އަންނަ އެފެކްޓްތައް ވެސް ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ވެގެން ދާނެ. މިސާލަކަށް އެމީހަކަށް ހިތްހަމަޖެހުމެއް ލިބޭނެ ދެއްތޯ އެމީހަކަށް ރީތި ކަމެއް އެބަ ހުއްޓޭ އެ ދަތްޕިލަ ރީތިކޮށް ހުރީމަ. އެހެން ބްރޭސަސް އަޅުވަން ހަމަ ރިކޮމެންޑެޑް. މިސާލަކަށް ޑެންޓިސްޓެއް ބުނެފިއްޔާމު ހަމަ އެންމެ ރަނގަޅު ގޮތް ބްރޭސަސް އަޅުވައިގެން ޓްރީޓްމަންޓް ކުރިއަށް ގެންދިއުން. އަދި އަޅުމެން ވާގޮތަކީ އަޅުގަނޑު ހީވަނީ މި ވަރަށް އާސަންދަ ވެސް ނުލިބޭ ކަންނޭނގެ. މި ދަތްޕިލަ އެކަމަކު ދެންމެ ތި ވިދާޅުވި ގޮތުން އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ދެއްތޯ މީހާ ދަތްޕިލާގަ މި ފަރުވާޔަށް މި އާސަންދައިގެ މި ކަންތައްތައް ލިބުން ވެސް ދެން. އެހެން އަނެއްކާސް ވަރަށް ބައިވަރު ސުވާލެއް އެބަހުރި އިނގޭތޯ. އަޅުގަނޑު ބަލާނަން ހަމަ މި ހުރިހާ ސުވާލެއް މިރޭ ކޮށްލެވޭތޯ ހަމަ. ކީއްވެތޯ ޒިންކް ޓީތް ބޭނުން ކުރަނީ ދަތް ޖަހާއިރު އިނގޭތޯ؟ އެންޑް އެންމެ ރަނގަޅީ ކޮންކަހަލަ ދަތެއްތޯ ޖަހަން؟ ގޯލްޑް ތޯ، ސިލްވަރ ތޯ، ޒިންކް ތޯ؟ މި ހީވަނީ ޒިރްކޯނިޔާ ދަތް، ޒިރްކޯނިޔާ، ޒިންކް. މިހާރު އަނެއް މި ދަތް ޖަހާއިރުގަ އަސްލުގަ މި ޑެންޓަލްގެ މި ފީލްޑަކީ ވަރަށް ސްޕީޑްގަ ކުރިއަރަމުން އަންނަ ފީލްޑް. ޓެކްނޮލޮޖީ އަންނަ ވަރަކަށް ހަމަ އެކަލަ ނިއު މެޓީރިއަލްސް އެބަ އާދޭ. ހަމަ އެންމެ ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ގޯލްޑް ޓީތް އެހެން ނޫނިއްޔާމު ސިލްވަރ ޓީތް. މިހާރު ވެސް ބޭނުން ކުރާނެ ސިލްވަރ ޓީތް. ދެން އަނެއް މި ޓީތް މި އާންމުކޮށް މި ކެޕް މި ޖަހަނީ ދެއްތޯ، ކެޕް ނޫނީ ބްރިޖް މި ޖަހަނީ މި ކަހަލަ. އެހެންމަ މި ޖަހާއިރުގަ ކޮންމެ ކަހަލަ އަނެއް މެޓީރިއަލްއަކަސް ރަނގަޅުވާނެ. އެމީހަކު ބޭނުންވާ މެޓީރިއަލްއެއް، އެމީހަކަށް އެފޯޑް ކުރެވޭ މެޓީރިއަލްއެއް މި ރެކޮމެންޑް ކުރަނީ. މި ދަތް ޖަހާއިރު ވަރަށް މުހިއްމު ކަމެއް އޭގެ ފަންކްޝަންއަށް ބެލުން، އެސްތެޓިކްއަށް ބެލުން. އެހެންމަ ސިލްވަރ ދަތެއް ކުރިމަތީ ދަތެއްގަ ޖަހައިފިއްޔާމުން ތަންކޮޅެއް އައިބުކޮށް ހުންނާނީ. އެހެންމަ ޔޫޝުއަލީ ސިލްވަރ ދަތް މި ރެކޮމެންޑް ކުރަނީ ކޮލު ދަތްތަކުގަ ޖަހަން. ދެން އޭގެ އިތުރަށް މި ހުންނަނީ ޒިރްކޯނިޔާ މެޓީރިއަލް، އެއީ ތަންކޮޅެއް ސްޓްރޯންގް މެޓީރިއަލްއެއް. އެހެންމަ އޭތި މި ބޭނުން ކުރެވޭ، އޭތި މި ބޭނުން ކުރެވޭ ފްރަންޓް ޓީތަށް ވެސް. އެއީ އޭތީގަ ތަންކޮޅެއް އެސްތެޓިކް ނެޗުރަލް ލުކްއެއް އެބަ ގެނެސްދެވޭ. އެހެންމަ ފްރަންޓް ޓީތަށް ވެއްޖިއްޔާމުން އެބަޖެހޭ ބަލާލަން ވީހާވެސް ބޮޑަށް ނެޗުރަލް ލުކްއެއް ގެންނަ ކަހަލަ މެޓީރިއަލްއެއްގެ ދަތެއް ބޭނުން ކުރަން. ދެން މިއޮތީ ބުނެލާފަ ނިދާއިރު އަނގަޔަށް ލައްވާ ސްލީޕް ޕްލާސްޓިކް އިންވިޒިބަލް ބްރޭސްލެޓް އެއީ ސޭފް އެއްޗެއްތޯ، ވޯކް ކުރާ އެއްޗެއްތޯ؟ މިހާރު އަނެއް ނިދާއިރު ބޭނުން ކުރެވޭނެ ނައިޓް ގާޑް، ނައިޓް ގާޑް އަޅުގަނޑުމެން މި ކިޔަނީ. އޭތި މި ބޭނުން ކުރަނީ ހަމަ އެގެއިން އެއްކަލަ މި ބައެއް މީހުން ހުންނާނެ ރުޅިއައިސްގެން ވެސް ދަތް ގާނާ މީހުން، ނޫނިއްޔާމު ހަމަ ކްލެންޗް ކުރާ މީހުން، ނޫނިއްޔާމު ނިދީގަ ދަތް ގާނާ މީހުން. ދެއްތޯ މި ގިނަ ފަހަރަށް މިވާ ގޮތަކީ މި އެއްޗިސްތައް މި ކޯޒް މިވަނީ ސްޓްރެސްގެ ސަބަބުން. ވަރަށް ސްޓްރެސްފުލް ލައިފެއް އުޅޭ މީހެއް ވެއްޖިއްޔާމު ނިދާފަ އޮންނައިރު ދަތްތައް ކްލެންޗް ކުރެވޭނެ. ހަމަ ކްލެންޗް ކުރާ ވަރަކަށް އެއްކަލަ މި ބުނި ޖޮއިންޓަށް، TMJ ޖޮއިންޓް މި ކިޔަނީ މިއަށް. އެހެންމަ މި އަނގައިގެ މި ފަންކްޝަން މި ބޭނުން ކުރާ މި ޖޮއިންޓަށް ހުރިހާ ބާރެއް މި ކުރަނީ. އެހެންމަ ގިނަ ފަހަރަށް އެއްކަލަ މި ޖޮއިންޓް ޕެއިންތައް ސްޓާޓް ވާނެ، ކްލިކިން ސައުންޑެއް އަންނަން ފަށާނެ، އަނގަ ހުޅުވާ ލައްޕާއިރު ޕެއިންއެއް އަންނަން ފަށާނެ. އެހެންމަ މިކަހަލަ ކަމެއް ވަންޏާމުން ޔޫޝުއަލީ ވީ ރިކޮމެންޑް ނައިޓް ގާޑެއް ބޭނުން ކުރަން. އެންޑް ޓު ސްޓޮޕް މި އެއްކަލަ ނައިޓް ގްރައިންޑް ކުރުން ސްޓޮޕް ކުރަން ވެގެން އަޅުގަނޑުމެން ނައިޓް ގާޑެއް މި ހަދަނީ. ހަދާފަ އޭތި ކޮންމެ ރެޔަކުވެސް ނިދުމުގެ ކުރިން އެކަ އަނގަޔަށް ލައްވާލާފަ ބޭންދީމަ ދެން ދަތް ގޭނޭއިރުގަ މި ގޭނިގެން ދަނީ ދަތެއް ނޫން ދެއްތޯ، ޕްލާސްޓިކު ގަނޑު މި ގޭނެނީ. އެހެންމަ ކޮންމެސް ވަރަކަށް އެއްކަލަ މި ޖޮއިންޓަށް ރިލީފެއް އެބަ ލިބިގެންދޭ. އަނެއްކާ ދަތް ގޭނެންޏާމުން ދަތުގެ ހަމަ އެއްކަލަ މަތީ ފަށަލަ ގިރެމުން މިދަނީ، ދަތުގެ އެތެރެ އެކްސްޕޯޒް ވަމުން މިދަނީ ދެއްތޯ. އެހެންވީމަ އޭތިވެސް މި ޕްރިވެންޓް ވެގެން ދަނީ ނައިޓް ގާޑެއް ބޭނުން ކޮށްލީމަ. ޑޮކްޓަރ، ދެން އަނެއްކާ މީ ހަމަ އަޅުގަނޑު އެންމެ ފަހު ސުވާލެއް. ދެން އަޅުމެން ޕްރޮގްރާމް ގަޑިވެސް ހަމަވަނީ. މީ އެވްރީ އިޔާ އަކު ޑެންޓަލްއަކަށް ދައްކާލަން ވަރަށް މުހިއްމޭ ބުނީ ކެންސަރ ޕްރިވެންޓް ކުރަން، މީ ކީއްވެތޯ؟ މިހާރު ކެންސަރ ޕްރިވެންޓް ކުރާކަށް ނޫން. އެކަމަކު ހުރިހާ ކަމެއް ވެސް މިސާލަކަށް މި ކުޑަކުއްޖެއް ވެއްޖިއްޔާމުން ކުޑަކުއްޖެއްގެ އެންމެ ފުރަތަމަ ދަތް ފަޅާ ހިސާބުން ޑެންޓިސްޓަކަށް ދައްކާލަން ޖެހޭނެ. އަޅުގަނޑުމެންނަކަށް އެކަމު ނުދެއްކޭ، އަޅުގަނޑުމެން ދައްކާލަނީ މި ތަދުވާން ފެށީމަ ޑެންޓިސްޓަކަށް ދެއްތޯ. އެކަމަކު ކުއްޖާގެ ފުރަތަމަ ދަތް ފަޅާ ހިސާބުން ޑެންޓިސްޓަކަށް ދައްކާލުން ރަނގަޅު. އޭރު އަޅުގަނޑުމެންނަކީ ފޮލޯ އަޕްކޮށް ބަލަމުން ގެންދެވޭނެ އެއްވެސް ވަރަކަށް އެއްކަލަ ދަތް ފަނިކަން ސްޓާޓް ވޭތޯ، އިނީޝަލް ލީޝަންއެއް އެބަ ސްޓާޓް ވޭތޯ، މި ކެވިޓީއެއް އެބަ އިންތޯ، ކީއްތޯ ކުރެވޭނީ ރަނގަޅު ކުރަން، ޕްރިވެންޓް ކުރަން ކީއްތޯ ކުރެވޭނީ. އެގޮތަށް ގައިޑް ކުރެވޭނެ ދެއްތޯ. އެހެންމަ އެވްރީ 6 މަންތްސް ރިކޮމެންޑެޑް ބޮޑު މީހެއް ވިޔަސް ކުޑަކުއްޖެއް ވިޔަސް ޑެންޓަލް ޗެކަޕެއް ހަދާލަން. އޭރަށް އެގޮތަށް ބަލާލީމަ އަޅުގަނޑުމެން މި ބަލާލަނީ ދަތްތަކުގެ އިތުރަށް މުޅި އަނގަ އެތެރެ، ސޮފްޓް ޓިޝޫސްތައް. އެހެންމަ ކެންސަރ ކަހަލަ ކަމެއް ނޫނިއްޔާމުން ކެންސަރގެ އިތުރަށް ވެސް ހުންނާނެ ދެއްތޯ ބައިވަރު ހަންގަނޑުގެ މައްސަލަތައް. އެކަހަލަ އިޝޫއެއް ހުރެއްޖިއްޔާމުން އަޅުގަނޑުމެންނަށް މި ނޯޓިސް ވެގެންދާނެ އަނގައިގެ ތެރެއަށް ބަލާލީމަ. ދެން އޭގެ އިތުރަށް ދަތް ފަނިކެއުން އެކަހަލަ ކަމެއް، މިސާލަކަށް ދަތް ފަނިކާއިރުގަ ވެސް ގިނަ ފަހަރަށް މި ޕްރެޒެންޓް ކުރެވެނީ ތަދުވެގެން ކާއެއްޗިހި ސްޓަކް ވެގެން އެކަހަލަ ކަމެއް ވީމަ ދެއްތޯ. އެކަމަކު ގިނަ ފަހަރަށް އެކަލަ މި ދަތް ފަނިކާއިރުގަ ވެސް މި އިންނާނެ ސްޓޭޖަސްތަކެއް. އިނީޝަލީ އޭތި ސްޓޮޕް ކުރެވިއްޖިއްޔާމު، ހުއްޓުވިއްޖިއްޔާމު އެއްކަލަ ފިލިން އަޅާ ސްޓޭޖަށް ނޫނީ ރޫޓް ކެނާލް އެއްޗިހި ހަދަންޖެހޭ ސްޓޭޖަކަށް ނުދާނެ ދެއްތޯ. އެހެންމަ 6 މަންތްސުން އެއްކަލަ ޗެކް ކޮށްލަމުން ކޮށްލަމުން ގެންދާ އަޅުގަނޑުމެން ބުނާނަން ދެއްތޯ މިވެނި ދުވަހަކު ސާފުކޮށްލައްޗޭ، ދަތް ފަނިކަން އެބަ އުޅެޔޭ، އެހެންވީމަ ބްރަޝިން ރީތި ކޮށްލާށޭ، ނޫނީ ހިރުގަނޑު ރަނގަޅެއް ނޫނޭ، އެހެންމަ މިވެނި ކަމެއް ރަނގަޅު ކޮށްލާށޭ. އެގޮތަށް ބުނެލީމަ ޕޭޝަންޓަށް ވެސް އެއްކަލަ އެ ކަންތައްތަކުން ޕްރިވެންޓް ވާން ޗާންސެއް އެބަ ލިބޭ. އަޅުގަނޑުގެ މި ސިއްހަތު ޕްރޮގްރާމްގެ ބޭނުމަކީ ދެއްތޯ. އާދެ. ޑޮކްޓަރ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިހާ ބުރަކޮށް އުޅުމުން ވެސް ހަމަ އަޅުމެންނަށް މި ވަގުތުކޮޅެއް ދެއްވީތީ. އަޅުމެން އެދެނީ، އަޅުމެން ހަމަ ޓީމް ވެސް އެދެނީ، މާތްރަސްކަލާނގެ ހަމަ މި ޑޮކްޓަރ ހަމަ އިތުރު އަނެއްކާވެސް އިލްމު ދެއްވާ ހަމަ ތިކުރާ މަސައްކަތުގަ ހަމަ ބަރަކާތް ދެއްވުން. ޝުކުރިއްޔާ. އެހެންވީމަ އުއްމީދު ކުރަން އަދި އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ޕްރޮގްރާމްގެ އެބަހުރި ވަރަށް ބައިވަރު ސުވާލު. އުއްމީދު ކުރަން ހަމަ އެހެން ފަހަރަކު އަނެއްކާވެސް އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އިނގޭތޯ އަޅުގަނޑު މިވަގުތު ޑޮކްޓަރ އާ ވަކިވެލާނަން. އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އިންޝާﷲ އަންނަ ބުރާސްފަތި ދުވަހު އަނެއްކާވެސް 9އަކުން 10އަކަށް ސިއްހަތުގެ އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި އަމާން އޮމާން ރައްކާތެރި ރެއަކަށް އެދެމުން.